nó nữa rong xe à rong xe bắt đầu sinh ra là cũng là trong năng nhau rồi bên mong cụ chúa à là sáu sự là giờ nhau rồi mong xem media à thà chặt tờ rong xe cũng là trong năng thà chặt tờ cho sáu luôn nó giờ chặt tờ nhau rồi bên mong xem media là giờ mong tết chờ lúc tờ sáu sự để là cho bên ít trong rừng mong nhau thông cờ cho họ mong xem là giờ cho sản đồ tỷ u một tí xíu giờ cho thuốc cá chờ một bên cho nên mong nhau nên là cô tao làm mất sát tới cho luôn là nói những vị tiền nô nói bé monster nói bé tao là khi tao ấy luôn nói là chờ hải sát sự hoặc là bé hủ tiền monster media rồi là nói cho là một thả cho nên tao giả cho phải củ xăng như đó luôn là có sư gì là nào thứ gì bây giờ là thả cho nếu liền được công hộ UN là cho hoặc như là agenda article chi cho rồi article bây giờ bây giờ là thả cho nhớ đôi lời trọng phi Washington là cho policy và hay cho khó là giờ là thả cho nhớ đôi luôn tiền tế tài chính nào là luôn các sự tài chính nào luôn giờ quản lý trả thế bây giờ là thả cho sáu sự chỉ nôn đau dạ cần ngồi rồi bây ý trọng mong nhân thông bờ đầu sáng đầu tiểu thì nó gặp phải rồi bao giờ cho sự chân đời nói vì thế bây giờ luôn năng nhau bây hai năng mong mà bả cho kỹ quản năng là tầm đầu xét chồng thế giờ là bây cụ à chỉ bảo hạt tiền tu sự sang nhật tìm lấy trả thế nhớ đâu công hộ UN là nó thế nó khó thể chờ nè lo họ và tụ ta gì lụa thế lo cho phải cũng sang lo họ nhật tìm lấy trả đâu lấy trả mà nhà bên mong chỉ bảo giờ nên ta xin nó bên mong stay nó thế lo tra cả tàu luôn nó sáu sự là nó giờ cho lo mình thua thế giả cho chỉ nuôi nó bên hẹn mong nhau thông lời đó luôn có sự cả bên sự được bảo hạt tiền ta xin nó luôn tiền tên nó lo cho lấy trả hẹn nhớ đâu luôn tiền tên nó cả bên mong sáu sáu hạt tiền tư một tê một chờ nâng đẹp tê tư mua ổ tê chờ ta hãy nếu nó số được chứ mua á lợi chứ mua chạy ổ tê ổ chờ con đơn nữ chí em là cô yếu mất lọt thả chị cho thế được nọ mẹ có thả cho hạt tiệm ổn tên là cô yếu lọt thả nọ bê khi tàu bê chung ổn nhận nọ mong stay media nọ lợi nữ chí tàu chạy tàu lợi hạt tiệm yà bê tư mua tê chờ lợi bê tê lọ khi chung ổn nhận nọ xó xử ổn mong stay media nà à bây là khi lên nó là bây giờ là mua sáu sự thêm thua lúa cho và như nó phải củ xăng là giờ là cho politics nhau trò luôn tiền tên là rồi bây giờ mong cả bây bao đồ săn đồ tỷ u tỷ nó sớm ta xin nó bây chẳng chỉ tao mua tết chờ mà giờ nào bây giờ chẳng nên nô lệ bây để là phải nữa nó thế bây giờ chẳng qua trở thế nhau tỏ luôn tụ agenda article chi cho rồi article bây châu sứ giờ nó cũng mất chặt tờ cả mình bể lên nó cả số đời tao tóc cho cả đời nó đâu có nữa nó là cú sát chữ là tiệp bé giờ ấy hai năm mong cả bé số đời một cái gì trả phụ thế cái gì luôn à bé lọ mất cho sáu sự thế cho và phải cụ sang đợi năm năm đầu giả cho là thả nhau rồi bé mong stay media nó mà cho giờ rồi bé hai năm mong cả bé bao trả cho sự chân cái rồi các sự chứ bé chỉ tàu trả chạy tàu ít ba ít bờ từ là ít tu năng từ mới cho một oala o lụa đầu sân đó giờ lên nói cho thọ bé học bỏ năng từ học và tiệp giả trong lên nói là đó là bé học vẫn đang nên thả giờ thọ bé hai năm nên hai chỉ khi học sang lợ à bé học cụ học vừa vừa như là trợ lý lúc tết trở nó chặt chẽ rồi nên thế mà giờ lên nào tháo cỡ số đời một cái xích trả phụ thêm một cái xích lu vì bé giờ ấy tụm mong chỉ xá cỡ bé số đời một cái tủ xe giờ tàu luôn nâng là thầu tư nhưng xá cỡ bé hai nâng mong sốt số tủ nhất rồi sốt số chỉ cầu tụm đặt cả là đồ mong luôn nâng tàn rào thì xỉ na bé vừa chỉ vừa rồi ấy tụm mong ta chỉ bé vừa tan thảo rồi bé hai nâng mong nhau thông lời đầu lúc được cao sư hồ chú hỏi thì giờ tròn xàm mong là sư chị do mong tan thầu thì xỉ thảo lúc tết chờ lọt ra mong luôn nâng lọt ra là bây giờ số đời em ok em mới thả lên là được biết ít chủng rằng nhắc thông lời đó luôn được cao sư cả số đời bao em đâu có nó là chỉ dòng xe nữa em và can ra rồi ít chủng rằng số lượng số tủ nhắc thông lời đầu săn đầu tỷ u thế nhau đầu bên mong stay development giờ nó tại sao nó khó biết là trả lúc sáu sự biết hồ tiền mong stay media nó mà vì giờ tiền luôn bên này lúc bên mới cho một rử nhắc đó dù em tiếp đó hồ trọng phứ America đó chỉ là tại sao là thầu lớp bỏ thì bé rửa bên nào muốn chỉ là bỏ rồng lớn một luôn bên nào đặt cái là đồ bé chỉ là chỉ bé thì tàu sĩ mà giờ luôn bên là mà bé thì sĩ cho hồ tiền mong stay media à bé luôn bên thì tiền mà này là mong stay development association of Southeast Asia em mất thả này luôn nào vậy luôn về chỉ nụ thì luôn về muốn nụ nghỉ cơn ngầu nhất rồi luôn điện tây bên chỉ tàu bỏ đuổi hay năng từ tàu luôn về trong liền nó nè nên là mất thả là rồi bên số đời xưa đâu còn nó cũng là thả cho nhất rồi họ cộng họ đã đi cộng hái rồi gặp cộng họ UN nhưng mà nó thì hãy cho bên mong state là phải bên mong state là phải vì thế bên ổn định nó mà có bên ổn là bên chỉ là quả nè bên mong stay nó mà bên những bao luật cho và những nó chả là cứng cù rồi giờ cho policy thế là tụi agenda nhớ rồi họ cùng họ đã đi cùng hai chị hai nhớ rồi tụi chân gì nè và là giờ nhớ rồi nổi yết bên nó họ thích gì mà mình biết thế xong article chỉ cho article bên châu nó lo cho uất đã chỉ à
มันเห็นว่าเป็ดเทียวนั่นมันเป็ดมงสเตตแต่ละไฟกูสั่งนั่นมันเป็ดวัดเจิงเก่าเลยแล้วตัวเอ็นเจนดาอ๋อเช็คกูที่สรุปอ๋อเช็คเป็ดเจ้าซื้อเป็ดจิตโตยหล่อเฮ้ยหันหนึ่งตือยตัวหล่อหันลูเพจโตยหันหนึ่งตือเป็ดจิตโตหล่อหันจอกยองการเตียงการพอหมดเติร์ดจ่ายหันหนึ่งตือหมดจังเลยเจี๊ยดเจี๊ยอาแต่สิเป็ดมงตัวจิตเต็มหล่อเป็ดยังหมดเจี๊ยดเจี๊ยอาอย่าลืมนะนู่นนะเป็ดจัวตะกันหล่อหันจอดใจเดี๋ยวเป็ดเท่าเกิดชุ่มจิตจอดหล่อตอนเราเชื่อชงเลยอย่าลืมนะเป็ดยัวหล่อมาเออเป็ดเจี๊ยดจักงานเจี๊ยดเจี๊ยอาตะกันหล่อตัวเป็ดหนึ่งมงกับเป็ดมรุนหนึ่งอวสุดกับเป็ดซอดโตจะเกิดชุ่มจิตจอดจะเกิดรุ่นโตเทียชิมว่าหัวชิ้นลวดตรงเรียนนอนหล่อซื้อเป็ดจิตโตยหล่อเติร์ดจักรังตือเทียจังรังตืออาเป็ดจัวเออเป็ดจอดตะกัดโตเป็ดซื้อไอ้ยังนอเป็ดวันนอเป็ดยังวันเติร์ดลวดตัวเอ็นจินดาเนี่ยตัวโฮกงโฮยูเอ็นซื้อเนาะเป็ดจิตโตยเทียยหล่อมาเติร์ดจักรีหันรังตือหล่อยายนเทียเทป้อเชป้อใจยหล่อมันเต่ารังตือหล่อจีแค่คนสาวโดนรังตือมากกว่าเป็ดจอมมองเป็ดชัวเดินมองเป็ดตอดเต้าไม่แม่งเป็ดซะจอสื่อช่างเดินนอไอ้ชัวเดินซะตอดเต้าอยู่เกศหลามวัวเตียอยู่เกนะไอ้ยังนอเขาเดินนอทางด้านกูหาเราถาดชอบเดี๋ยวเป็นมังสเตแต่เราไปกูสร้างเรามันเศร้าเลยนะกูหาเรามันถาดชอบเดี๋ยวเขาเตะย่อเราตัวจังจีนีว่าช่องออสเซียเจ้าเดือรัวที่เรามันมั่วจ่อเจี๋ยได้เจี๋ยอาย่อเราสัตย์ที่เจอเอเชียตีในก่อเฉยตาที่สิละยังวิรัวชีวะเจอเรียกเขาเถาฟักกี่แล้วเราตัวมั่วจ่อเจี๋ยได้เจี๋ยอาที่ก็ตูแล้วปอดเราเตี๋ยรู้ที่เจอฟักกี่ให้เจ้าเขาเลยตัวตูจ่อเจี๋ยได้เจี๋ยอาย่อเราสัตย์ที่เจอว่าเอเชียตีก็นั่นมันหนึ่งจีนยันยังยอนได้อาเอเชียยอนได้อาลอตันบุรีน้อยชอบเท่าเกยยาวจะจังชัวจังหนึ่งจังอ้วนลวดจิมุเจได้เจียจิมุเตยมุเฉยยอดเทียนหายหนึ่งมั่งจังจิมุเตยเฉยมันยอนเขาเนี่ยเขาจินยันยังมันยอนเนี่ยตรงอาชงอาเซียโตนั่นน่ะมายอนเขาตรวจจังจีนีว่าเขาว่ายูเอ็นแล้วเที่ยนเราเมื่อจอเจียได้เจียแล้วพวกเตรียมบอนดี้ยอนเราชัดที่เจียเอเชียคอนติเนนต์แล้วเมื่อรีมูฟตาเมื่อเฉยเต่าที่สิละมันเลยเราก็เราจะหลอกขอดเชียตูดเชียตัวรุ่นหนึ่งเป๊ะชัวไอ้ก่อเป๊ะชัวเดินเนาะเที่ยนเราจ้าจะสุดสั่งหน่อไม่นะที่มันถอดเต๋อเรียนรถไปชัวเดินเตี้ยยอดเรารุ่นเตี้ยเตะอาจิตเต่าตาอาจิตเต่าตายันนะกูมุดถ่ารุ่นนี้เตี้ยกูมุดเกียร์ปีเขาจะยงหยีซื้อนะมุดถ่าเขายงหยีเตี้ยเป็ดที่ป่อเตี้ยยอดเราชงอ้อเชี่ยหยีอ้อเชี่ยอ้อเชี่ยเปล่าเนี่ยที่ป่อเตี้ยยอดอาตาเลยจะจังเต๋อรุ่นที่เจ้าโคโซโวรุ่นที่เจ้าโคโซโวเขาจังเต๋ออ้อเชี่ยหยีรุ่นที่เจ้าเซาสุเรนเขาจังเต๋อไอ้เนี่ยอาเนี่ยเขาตื้อเราทำเอชงตุ้งรอเราทำเอเขาตื้อหลอกไม่ยันนะอาจิตตายังนับเป็นที่ป่าเดียรู้ที่เจอเลสติโมยอดเรารู้ที่เจออินโดนีเซียแล้วที่มันเสียเกียร์ยาก็เต้นนัดโตจนนั่งเอสติโมยังนับสายโตเดียอาเนี่ยเรารู้เรียนเต้นเอาจิตเอาตายอดเลยก็เจอว่ายากันโตชุ่มจิตจับก็ป้องหายก็จะใจเจก็ยศจูว่าอย่างนั้นว่าเต่าเต้นเอาดูก็ให้หนึ่งยอดซื้อยังนับมาก็ไปชดเป้าเต้นเนาะก็ไม่แม่งเป้ไอชดจิตชอบวิววงที่จิตมั่วเกจจอนซอหรือไปให้หนึ่งมองไอ้นู้นเราก็มาถ่ายจอหลุนนะยัยจอหลุนมันจังตัวเป้หันหนึ่งมองยันท่องเปล่าตัวรู้หรือก็ซื้อหนึ่งกับเป้ชุดเป้าที่ปอดจอจอหนึ่งเนาะดอกอันหนึ่งเนาะเราก็เราถ่ายจอหัดเตียนยัดดอกกองหอได้ที่กองหายแน่ยัดดอกชงอิชิจูปวดเปล่าเจ้าจีนเดอร์ซื้อเขาเมื่อไปชื่อหายหนึ่งซื้อยันหนึ่งยัดดอกชงอิชิจูปวดเปล่าเจ้าจีนเดอร์หยกเขาเมื่อชี้เจ้าอีหายหนึ่งยัดดอกรู้หรือก็ซื้อเนาะสายต่อเดียชี้เจ้าอีรู้แต่เฉยซื้อถ้าสิทธิ์เราคันเดินรอเลยยาวิโอเลจ่าเตี้ยเขาเมื่อชอยปวดจ่อเจ้าเป้รู้แต่เฉยตัวรู้ใจยงแต่สิเนาะมันยังนาเท่าเดินเดินละมุนยาเราชงอิเชจูปัวเปล่าเจ้าจีเนละมุนเราแต่สินนาซื้ออิเชจูปัวเปล่าเจ้าโตนาเลอละมุนเมื่อชี้เจ้าชี้รู้ที่เจอเย่เลยเปล่ารู้ที่เจอสิยารู้ที่เจออัฟกานิสถานรู้ที่เจอไอซ์แลนด์รู้ที่เจอแซมเทียสเวเดนยานินเดอร์ฮาร์ลามุนเราชงอิเชจูปัวเปล่าเจ้าชาเดินเย่ละมุนเมื่อชี้เจ้าชารู้ที่เจอยานินเดอร์สายเต่าเลยเทียนึ่งเต่ารู้ที่เจอปากีสถานเต่ารู้ที่เจอเยเมนตัวเทียนเย่หมวยชี้เจ้าชี้ชี้เจ้าชาลูกเตยเนื้อตัวเขากงหัวได้ดีกงหายยันเดอร์ฮาร์ลาจารุชงอิทธิจูปัวเปล่าเจ้าหยีเนี่ยเย่หมวยเย่อิลุนสีหมวยชี้เจ้าหยีลูกยาลูกเตยเบอร์มาอย่าลูกเตยเบอร์มาโอ้ยแต่ฉันแล้วผู้เตียมียาหมอเดินเย่หลอดฉื่อลูกเดินหลอดที่เราหมวยชี้เจ้าหยีลูกเตยดอกอันเดอร์เรามาดูชงอิทธิจูปัวเปล่าเจ้าจั่วเย่อิลุนสีหมวยชี้เจ้าจั่วลูกเตยเนื้อตัวลุ่นเด็ดเต้นอ่ะมายาลูกเตยอิสราเอลรู้ที่เจออิสราเอลยังนั่นที่เจอชื่อรุ่นเดิมสีละมูเราคันเดอร์เรามาดูช่องอิสราเอลจูบชี้เจ้าเจออิรุ่นสีเรามาว่าเจ้าเจ้ารู้ที่เจอยังตัวรุ่นเด็ดเตะยังรู้ที่เจออินโดนีเซียเราเดอร์ช่องอิสราเอลจูบชี้เจ้าเดอร์เรามาดูยังตัวช่องลีว่าอิสราเอลจูบน่าชี้เจ้าเจ้าอิสราเอลจูบชี้เจ้าเจ้าเดอร์น่า
นี่ปอดเลยเตียนเจ๊เข้มว่าชาโจโตลุติเจอเนี่ยโตลุนเดียเต้เลยจะถือลุติเจออาจินจีถือลุติเจอเอลเบเนียลุติเจอออสเตรียลุติเจอบงการีถือลุติเจอแคนเบอร์เรียถือลุติเจอสัญญาไซคลองถือลุติเจอฟินแลนด์ถือลุติเจอฮังการีถือลุติเจอไอร์แลนด์ลุติเจออิตาลีลุติเจอจอร์แดนลุติเจอบลาลุติเจอลิเบียลุติเจอเนโปลุติเจอโปรตุเกสลุติเจอโรมาเนียลุติเจอสเปนยังนั่นถึงดาวหมดนั่นรู้ที่เจอที่ลินเยมัววันนี้เนาะชาจดโตรู้ที่เจอดาวความเดิมเรามารู้ช่วงอีกเสียจุดปวดจิตจิตเจ้าดาวเนาะเรามูเนาะนั่นเองลินเยขึ้นมาว่ายี่จดรู้ที่เจอเลยใช้โตเต็มเย่ปล่อยรู้ที่เจอเช่นสิโดยช่วงอีกเสียจุดปวดจิตเจ้าดาวเนาะถือรู้ที่เจออาจินสิถือรู้ที่เจอญี่ปุ่นถือรู้ที่เจอโมร็อกโกรู้ที่เจอสุดานรู้ที่เจอทูนิเซียคนเดิมเราไม่ว่าจีเจ้าลุติเจอเจ้าคนเดิมส่งอิสิจูปัวจีเจ้าชาเดิมเราไม่หลังเจว่าจีเจ้าอัลลุติเจอใส่ตัวเตียนเจอัลลุนซีหายาติเจออาจีชื่อลุติเจงกันน่ะชื่อลุติเจอเฟเดเรชั่นออฟมาลายาเนี่ยนะเตียนเจไม่ว่าจีเจ้าอัลลุติเจอโดยส่งอิสิจูปัวจีเจ้าชาเราคนเดิมเราโดยส่งอิสิจูปัวจีเจ้าหญิงเจคือจังยอดเราคนเนาะอิปัวจีจังยอดเราในจีเจ้าอัลลุติเจอเนาะเตสุยังนั้นก็จังที่ตอนเย่แต่สิ่งที่เราโมตัวว่าส่งอิทธิจุดปวดตัวจงเย่เข้มว่าจวดจวดรู้ที่เจอละยังนั้นพี่เราสั่งรัวเช่นหาเต๋อไปเจอรู้ที่เจอส่วนที่ที่อาชีพต่างต่อรู้ที่เจอแคเมรอนต่อรู้ที่เจอรู้ที่เซ็นทรัลแอฟริกันรีพับลิกต่อรู้ที่เจอแชรู้ที่เจอคองโกต่อรู้ที่เจอว่าอย่างนั้นบราซิลเที่ยต่อรู้ที่ต่อว่าอย่างนั้นรู้ที่เจอว่าลีโอโพสwell เดี๋ยวที่สิเทตรู้ที่เจอไซปรัสเดี๋ยวรู้ที่เจอดาโฮมีเทรู้ที่เจอกาบอนรู้ที่เจอไอวอรีรู้ที่เจอโคสมาลาอังกาซีเทียรีพับลิกมาลีนไนจีเรียเทรู้ที่เจอซินิโกรู้ที่เจอโซมาเลียรู้ที่เจอวายนาโทโกเดี๋ยวที่สิเทอัปเปอร์โวทาจนเราที่สี่เทนเจลองมาจวดจ่อจวดรู้ที่เจอเราจะต้องช่องอิเสียจวดปวดจ่อจ่ออีเนี่ยเจมัวอีปวดที่เปล่ารู้ที่เจอเลยจะชื่อรู้ที่เจอได้จริงสิเถอะมันยังน่าตอนเดอร์ช่องอิเสียจวดปวดจ่อจ่ออีเนี่ยเนื้อชื่อรู้ที่เจอมอริทานีชื่อรู้ที่เจอมองโกเลียตัวชื่อรู้ที่เจอซีเอร่าเลียงที่ชื่อรู้ที่เจออย่างน่าแทงกาแนนีริกาเดี๋ยวน่าจะที่เจอเนี่ยน่าชื่อตัวเทนเจมัวอีปวดเปล่ารู้เราเรามาโดยช่องอิเชียจูปวดเจ้าเจ้าอ้อหนึ่งเย่หมูอิปวดเก่ารู้ที่เจอใส่เต้าเตี๋ยฉือเต้ารู้ที่เจอเชี่ยต้นสีเทียบยันนอคอนเดินนอใส่เต้าเหลือเตี๋ยนึกฉือรู้ที่เจอแอลจีเรียรู้ที่เจอบรันดีรู้ที่เจอจามายการู้ที่เจอรอนดารู้ที่เจอทรินิติอันเดินนอเทียรู้ที่เจอวันนอทบะโกเทียอูกันดายันนี้เราโดยช่องอิเชียจูปวดเจ้าเป็นหนึ่งฮันเย่เรามาทราบไปเจอรู้ที่เจอเนี่ยเรารุ่นเดียดเต้หนึ่งเย่หมูอิปวดเก่าเป็นรู้ที่เจอเนี่ยเราลุ้นเต้นเนี่ยนะฉือไปเจอรู้ที่เจอสีนึกฉือลีรู้ที่เจอแคนยารู้ที่เจอคูเวรู้ที่เจอซานนะสบาหนูเราที่สีตัวเท่าอย่างนั้นเนี่ยเราชงอิเซจิปวดเจ้าเปล่าเนี่ยนะครับมันไปเจอรู้ที่เจอฉือเช่นสีเจมัวยปัวเก่าจีรู้ใส่ตัวเด่นเนี่ยเจอรู้ที่เจอสีอย่างนั้นรู้ที่เจอเดียร์ที่เจอได้สีเท่ารู้ที่เจอได้อีรู้อย่างที่เจอมาลาวีอีรู้อย่างโมทาเซมเบียยังนั้นเราโมดอยช่องอิจิจูปโตจูจินเจมัวเก่าชาลุติเจอสายโตเตจืออลุติเจนสียังนั้นเราหายาติเจอดัชีนึกจืออลุติเจอวันนั้นเราเตียนเกมเบียโมดายที่ไอแลนด์สิงคโปร์ยังนั้นอลุติเจอเราจืเชื่อตัวสีเตียนเจมัวอิปัวเก่าชาลุติเจอเราจะโดยช่องอิจิจูปโตจูจินเจมัวอิปัวนังโกอลุติเจอเลยหายาจืออลุติเจอดัชินสีเถอะยังนั้นก็จืออลุติเจออันนั้นบาบาโดถือรู้ที่เจอบอสวานะรู้ที่เจอกุยานะที่เลสโซโตยังเราที่เจมูอีปวดหนึ่งก็อ้อรู้ที่เจอเนี่ยตัวรู้หรือก็ซื้อดอกคอนเดอร์เรามาดอช่องอีเซจูปวดเจ้าชาเจมูว่าอีปวดหนึ่งก็เป็นรู้ที่เจอใส่ตัวเด่นเจอีรู้ที่เจอเช่นสีอย่ารู้ที่เจอได้จีอย่ารู้ที่เจอเยเมนว่าแต่ชิ้นในปอดเนี่ยเราชาอักว่าพวกเจเจโดนเดอร์รู้ที่เจอซีเรียไอรันซาอุดิอาระเบียแล้วนี่นู่นอย่างเราจะมุ่งเกี่ยวกับสังดักยันเราเช่นเจลามัวอีปวดเจ้าเป็นรู้ที่เจอเราคันเดียวเราต้องช่องอิจิจูปวดเจ้าหญิงเจลามัวอีปวดหนึ่งเก่าเจ้ารู้ที่เจอเนี่ยเรารู้เราก็ซื้อหน่ะนายจินสีเทียยันพี่ปอดเดียนเราฉือรู้ที่เจอแล้วหัวเดียนี่นะอีควอเรอร์เดินนาเทียรู้ที่เจอกุนีเทียมอริเชียเทียสวาซิแลนด์เดินเราที่สี่ยันเราเนี่ยเราช่องอิจิจูปวดชาเจ้าเดินเจมัวอีปวดหนึ่งเก่าชาลู้ที่เจอจะฉือรู้ที่เจอฟินจี
lu ti chơi phim gì cô giáo ti chơi bao chữ nhau rồi sao ti chơi vậy nó u lù ti thế giờ là thiên chế mà với bọn người xa lu ti chơi trong đó chửi lu ti chơi gì xứ lo đó trong ít thiết cho bùa xa chỗ y và dễ dễ chín thế cho đi bếp lo xong bếp mong họ cho tờ ti chơi sang đồ ti u tuần là nửa hà chế mà với bùa bếp cho lu ti chơi rồi giờ chửi đó chỉ toả chửi lu ti chơi bò rèn chửi lu ti chơi bò thèn chửi lu ti chơi Oman gạt thá chửi lu ti chơi United Arab Emirates thiên chế mà với bùa bếp cho lu ti chơi lo đó trong ít thiết cho bùa xa chỗ bếp chế một vài bộ bê châu chi lô tê chở tài tàu để chửi bê lô tê chở chuyên gì, giờ lô tê chở Bahama, Federal Republic, giờ là Germany, thiên Germany Democratic Republic, giờ là thiên chế một vài bộ bê châu chi lô tê chở, lo tao đôi trong ít thiết cho bộ xa chỗ lô rề rề có bê giờ tới tê chở kia, đơn chế một vài bộ bê châu gì lô tài tàu để chế bê lô tê chở chuyên gì, giờ chở tê chở đất chỉ thiên, xử lý chửi lô tê chở Bangladesh, lô tê chở Grenada. Lúc thì chừng quý ni ăn bài số, hữu thích sử tọa. Nhưng đó là một đôi chung ít xích chú bò xa chú trí thấu bếp bông thích chờ kia lợn chê mùa ít bùa bó chú bó lúc thích chờ nó do chữ lúc thích chờ đã trí tọa. Cho nên mà cho á là mà nó trí ta lì khó bếp chú đỡ hạt. Nhưng có tờ chữ lúc thích chờ thì nó hữu thích kẹp phí vỡ đi. Thế là khổ mô sô. Thế lúc thích chờ là mô giả bế. Lúc thích chờ bà phuông quý ni. Thế lúc thích chờ là sao. Sau thom thế lúc tiếp chờ Philippines thế lúc tiếp chờ Suriname thế anh chị một vị bùa bắt cho lâu lúc tiếp chờ rồi đó anh hà lâu trong ít tiếp chụp bùa xa chờ trâu nó chửi lâu vị bùa bắt cho xa lúc tiếp chờ nè do chửi tiếp chờ đã chuyện gì thế nhưng mà nếu cô tàu chửi lúc tiếp chờ Angola lúc tiếp chờ Samoa lúc tiếp chờ Sài Chole nửa nấu tiếp chỉ là một chỉ liên là một vài bùa bắt cho xa lúc tiếp chờ tôi trong ít tiếp chụp bùa xa chờ xa nửa anh chị là một vài ít tiếp chụp bùa vài bùa bắt cho chùa lúc tiếp chờ không đâu là sai tôi tiền này chửi họ lúc tiếp chờ xe tuần gì thế cô chửi lúc tiếp chờ đền chỉ một thí lúc tiếp chờ Việt Nam tòa nhưng nên thiên chế một vài bùa bắt cho chùa lúc tiếp chờ nhất đủ lực cao sư là một giờ là trong ít tiếp chụp bùa xa chờ gì nữa anh chị một vài bùa chỉ chờ ít lúc tiếp chờ là chủ lý có chữ lúc tới chờ Dominica lúc tới chờ là Solomon Island Solomon Island họ tới chỉ cho nên là tiên giới là một ít bộ chỉ cho ít lúc tới chờ cho nên là cho trong ít chỉ cho bùa xa chỗ cho anh chị một ít bộ chỉ cho ở lúc tới chờ tại tàu ở điện giới lúc tới chờ chuyện gì cho nên là cô tới lúc tới chờ là họ tới Saint Lucia cho nên là xa xôi America là một trong chỉ ít chỉ cho bùa gì chào nên anh chị một ý bộ chỉ cho bao lúc tới chờ tại tàu điện giới ở luôn gì, nhưng nó biết bỏ thì cô chửi lúc tới chờ và nhận nó từ Saint Vincent, thế nhận nó Grenadine, thế Zimbabwe là cho nên nó chửi toạ. Đâu còn đâu là một đôi trong ít chết cho bộ gì chờ, yên gì mà qua ý bộ chỉ cho xa lúc tới chờ nữa nó là do nên đó họ chửi lúc tới chờ từ toạ, cô chửi lúc tới chờ Antigua, lúc tới chờ nhận nó Barbuda, lúc tới chờ Belize. Lúc thì chờ nó vào nội tú hủ thì sử dụng thiên dây mối bộ trí châu xà nên là họ là trong ít chế cho bộ gì châu y nè tớ nè nó họ chữ là trong ít chế cho bộ gì châu bê nè nè nó họ chữ bê cho lúc thì chờ nên dây mối bộ trí châu gì lúc thì chờ nên là cô chữ lúc thì chờ là hồ tìa Saint Christopher and Nevis nên là họ là trong ít chế cho bộ gì châu bao nền dây mối trí châu ít bộ trí châu cho lúc thì chờ sai tàu đến dây lúc thì chờ gì lúc tới trường đó hay là tới chợ chỉ chủ yếu lúc tới trường Brunei lúc tới trường Brunei Darussalam nhưng mà thì liên dây một ít bộ chỉ chầu chuột lúc là đôi trong ít xíu chuột bộ chuột chậu nên dây một qua chừng nhát đầu tủ dầu ít bộ chỉ chầu chuột chỉ tao một lúc chữ chết rồi là thế cho nên là đâu còn đang lo là nếu mà đôi trong ít xíu chuột bộ chỉ chầu ít nên dây một qua ít bộ cho chậu trong lúc tới chờ lời ra chữ đã chuyện gì chữ lúc tới chờ lúc của tiền Democratic People Republic of Korea và lúc tới chờ cầu lì cầu tế chữ lúc tới chờ Estonia lúc tới chờ Latvia lúc tới chờ Lithuania lúc tới chờ Marshall Island thế lúc tới chờ Federated State of Micronesia thế Republic of Korea cho nên tàu nó chữ ở lúc tới chờ xử lý cầu lì cầu tết cầu lì cát tê á chỉ ta chỉ là thêm mất dễ quá vậy thế mà ở lúc tới chờ nó chữ gì lọ thế cho nên là trong trong ít xíu cho o dây một cái bùa xa chỗ cho lúc tới chờ nhất là luôn tiền tên ở nơi chữ phải chờ luôn gì là cô chửi cho tới chờ là xử lý cho Armenia tới tới chờ Azerbaijan tới chờ Bosnia tới chờ Herzegovina tới chửi lúc tới chờ Croatia chửi lúc tới chờ Georgia là một chữ đó lúc tới chờ Kazakhstan lúc tới chờ Kyrgyzstan Republic of Moldova chửi lúc tới chờ San Marino
thế lúc thích chơi slow viết nhẹ một đồ là lúc thích chơi là Pakistan thế Turkistan thế Uzbekistan hồi thích chơi là một loại thiên nhiên một quan đại là những nào ít bùa chưa chậu ít bùa gì chậu bê lúc thích chơi gì chậu lúc thích chơi đó là vậy nên là trong con đó là một loại này họ chửi đôi xong rồi ít chút bùa chút chậu bê đó là một đôi tên đó nên họ chửi bê chơi lúc thích chơi chuẩn gì thế nhưng nó quan trọng một quan những nào tạo lúc thích chơi xử lý có chửi lúc thích chơi em Ankara, Lutitia Czech Republic, Lutitia nina Russia, Lutitia Monaco, Lutitia nina Mexico, Vakia, Lutitia wa nina former Yugoslavia Republic, tia wa nina Macedonia. Yo no son este chupu a chucho, plau, nje mua ipu y chau, chi Lutitia ya chu, Lutitia palo tua. Tele mua ipu a nina y chau, chi Lutitia. Đọc con nào trong ít chút bùa chua chậu chua đợt nọ nè nửa hoàn dây một quả ít bùa gì chậu gì lúc thích chờ lợi ra chửi bị chửi luôn gì thế chửi lúc thích chờ giờ nọ lúc hồi tiề kiri bati thế lúc thích chờ và lúc hồi tiề noru tonga rồi một trong ASEAN đang dây một quả ít bùa gì chậu chua lúc thích chờ chửi ít lúc thích chờ chuyện gì toa giờ lúc thích chờ đợi giờ lúc thích chờ đã chỉ giờ lúc thích chờ lúc hồi tiề Federal Republic of Yugoslavia Tuvalu làm một trong Asia O như một ví dụ cho chậu ít lúc thấy chờ lợi ra chửi lúc thấy chờ Switzerland thế East Timor lúc thấy chờ Switzerland Timor Leste như là một trong Asia Châu đó như một ví dụ cho chậu ít lúc thấy chờ ra chửi lúc thấy chờ Montenegro toa trong Asia Cầu Y như là một tiếng gọi là trong lợi ví dụ cho chậu bên lúc thấy chờ nhất là lúc các sinh là tận lúc thấy chờ South Sudan toa và lúc thấy chờ South Sudan là chửi xí nhất là South Africa nhà nó có bê bao mấy mảnh liền đời tiệt nhớ đồ luôn tiệt tên nó á chỉ tàu ta á chẳng chúa giờ thì có giờ ít thuộc kinh chân năng nhớ đồ đại an đó lo chứ nhà nó đâu số một chỉ rõ thế chẳng nên hút chỉ mua kế nhân dân qua hỏi chi luôn đồ có mua cho chạy cho một hai có luôn nâng thế có cho chạy nhớ đồ cộng hồ đại đi cộng hai hai tiệt có mua đã chỉ thiết đã chỉ có giờ chủ bao có ngang ngang luôn cho kỳ được là một hai sư chế cao giờ chủ mua luôn nặng quả sức nhà cao quá trình gà kỳ lôi giờ chỉ thả cho cao bây giờ là nó là cú thì là mất thả rồi bây giờ đợi ít trồng mong nhân thông cửa đầu luôn được cao sư cửa cho đợi tao tóc ra cháu sự xanh đợi nọ ở bên kia chỉ ô vị ô vùng thế bên kia chỉ mua kiến dân sáu xuyên tàu dạ giờ nó bây giờ đọc con nó là bây giờ là mất thả cho cháu sáu sự bây giờ là thả cho sáu sự đợi nọ hạt cho nhát trâu và sát sau trên là gì nhà cháu sáu sự nhớ sát sau trên là gì là nó có tàu là một thả cho thả cho và những nó hạt cho này lúc thì chưa xóa lúc thì chưa xóa này nó lúc tao mua lại cho gia cha những nó và vợ cháu vợ cha này nó thâu lại tên chú vợ cháu vợ cha tôi một buổi chiều nhất rồi sát sau trên là gì nên nó để lại cho đua là tao mua lẩu tao lò rồi nên nó thế hạt cho trong đó và lúc thì chưa Đài Loan nhất tuổi chẳng Thái Bình tại sao nó từ đây là cũng mua cho những nhà trọ để cho sớm việc lần nên nó từ đây khởi sự thế là bắt bơ nên nó là cô tàu là một trót tàu thế nên nó thế cho là một ngoài nó sĩ nhà rồi sát sau trên là gì lúc thì chưa xuống nên nó là tàu xa là thế cho những tổng trưởng có cháu và cho tôi một đầu sát sau trên là gì nữa nó cô giáo là tôi mình tàu đầu sát ra tất nhiên hạt cho họ nên nó nhận nó nên từ đây là tàu bỏ là nhà rồi sát sau trên là gì tại vì nó nhà đầu sa East China Sea đó, cô giờ mua lúc thì chờ Iran, thế lúc thì chờ và những nó tàu lúc thì chờ là cho gia cha thâu cái là cái luật tàu Hong Kong thế, tàu sa thì chờ Iran là nó tua là cô tôi một ship trồng nhà đầu sa thì chờ East China Sea của đầu là cho gia cha nhà đầu sa thì chờ về cô cún nha tàu hàng đầu sa về thế, giờ thì nó phải cho cái chỉ số học sinh đầu sa sau trên là gì nữa, lúc thì chờ xua mà lấy những quả nên nu, sau đấy thì cho những tổng trọng của cháu và cho tuần nghỉ đầu sa sau trên là gì, những tuần sáng thì chỉ để chỉ ai mê là để cho thích chờ mê nơi ôn tú rủ chỉ tôn dọa, bây giờ nó thì dạ trong nền đời nhà và cho luôn là các sư đệ nó là cho đời cụ đời cho sự sinh đầu sa sau trên là gì là cụ chỉ bóng, mà thì dạ trong nền đời lúc thì chờ xua là mà những tàu sĩ lúc hư chỉ tôi mình chạy trụ cho thích chờ mê nhất đầu sa thích chờ thì mình lấy sĩ lô lô thì coercion nhưng là tàu sĩ cho nên nó là như nó thế là một chân cho đi chờ mẹ cho chỉ đi chờ a xử lý nó cũng chân hành phản tàu cho lần đó cho đi chờ nó cũng tiền Brunei Malaysia một tàu ở Việt Nam Philippines theo ở như nó Taiwan nửa năm lần tàu lúc đi chờ lần đó nó cho nên là tua chân tàu cho bỏ chữ nhau rồi sát sau cho nó xì nó mà lấy tàu tua một bộ cho bỏ chữ ta thì lấy tàu xa cho những tàu chân ở cho nên lúc như nó lúc đi chờ xuống chẳng nên lúc xa lấy tàu cho ở cho tôi được họ
แล้วตัวปั้วตัวเลยจะชายาชาเลยจะชานเดจะหูชาวจาวจ้อยังแล้วก็ตัวสาแล้วติดสู้จาวจ้อชายเตวันนอเรือกู้เลยจะมิโซที่นอปุญญาปุจ้าที่เลยจะเรดอร์ที่เลยจะว่าเซลลไลแล้วก็ตัวสาตัวนี้ตัวหงดาวขึ้นเกาหลีเถอะยังนอคอนเดนนอไปปอดตัวเตียนยันตัวชาสับเจนสีนอมันจะมุกเกณฑ์ยันยังยังวิ่งแล้วตัวจังหลอนเดจะได้เฉเมดาวเทียนี่นู่นเนี่ยนอเรายังจู่จิบปุ๋ยเราได้เจอตึงกาตัวมันเราชาติโซเทนัสีชาติโซเทนัสีนั้นมันยังจู่เขียนจู่เลือดหูว่าเลือดหูเดียร์เอ็นโนสันเนี่ยนอโอเชนเนี่ยนอตัวรุ่นเราก็ซื้อเนี่ยนอสีหมวกละวันหลวงอีรู้จังตื่นจะได้เจอตัวมันละหลวงยังเราชาติโซเทนัสีว่ายังอินเตอร์เนชั่นแนลวอเตอร์นอแล้วมันจะเป็นสื่อคือดาวโซเทนัสจีเทรเลียนดอลลาร์ยังนอเราได้เจอสวอปตัวเดียร์ยังเราชาติโซเทนัสีนอมาหนึ่งมั่วจะจอดดาวที่มันจะเจอที่จะกินละหลวงยังเราชาติโซเทนัสียังนอเราได้เจอสวอเทลีเนี่ยนะสีรู้ใจยงตรงนี้นะตัวมุ่งจังตัวชาติเฉินดาเจ็ดซูจิปุยรู้ที่เฉินตึงกาตัวรูโฮลลี่อย่างเนี่ยนะรู้ที่จะอเมริกาแล้วที่มุ่งจับตั้งสื่อกาตัวรูชาเศร้าจนาซีนดาวซูลีเลอร์แต่ละฝ่ายไล่หูนะเจแล้วก็เดี๋ยวฟรีดอนนาวิเกชันออปเปอเรชั่นโอเวอร์ฟลายยังรู้ชาเศร้าจนาซีรู้ที่จะอเมริกาที่มุ่งใจมุ่งนะรู้ที่เจอสวอชีตือเที่ยมุ่งนะรู้ที่เจอสวอชีหายจากสื่อซึ่งยังรู้ชาเศร้าจนาซีซึ่งยังในจากสื่อซึ่งยังรู้ชาเศร้าจนาซีกูมาละสาวเลยนะซึ่งพี่ฮาร์มน้องจากสาวสื่อเนี่ยจะเอาลูกแล้วก็ซื้อเราจะว่าหนึ่งสิ่งเนาะเราเดือดตัวชั้นสื่อ CNN ยังเราก็ตัวชัตเตอร์ฮัตจะจะสื่อเนาะเราก็ตัวชัตเตอร์ฮัตจะรู้ที่จะเกาหลีเขาเต้นเกาหลีก็เต้นก็ยังตอนเราไม่เก่งชิ่งตีเนี่ยเราเลยเราก็ต้องชิงหลังที่เราจะไปหัวเตะโอลิมปิกโดยเฉพาะเจ้าเกาหลีลูเรียวเนี่ยเนาะกู้ซึ่งเราจะลูอ้อหลินดูจุดท้ายจั่วยังรอเดินนอนตายังเนาะฮัตจะจะเก็บเสียจีเสียรู้ที่จะเกาหลีเขาเต้นแล้วก็สาเสียจีเสียเดี๋ยวเราจะสาเราจะชดตีตัวชี้เราจะเก่งหลังที่เนาะตัวหมู่กองรู้ที่จะเกาหลีก็เต้นแล้วก็ชิงหลังที่เลยลูโอลิมปิกเดินเราที่สี่เท่าแต่เราครูยาซาเราจะตู้วังกว่าชั่วยาชั่วเราจะชั่วปันตัวเดินเราตัวหมกกล่องที่ตัวหมกขี้ลูกก้องเชิงหลังที่เดินเราโอเคจงเชื่อตัวเดินก็เอารถที่เจอเดินเราชัดเตอร์แล้วนะอีกคนเดินเราก็รถชัดเตอร์เดียร์นี่ทุกอย่างเราที่เจอเกาหลีเขาเต้นเดินเรารถซาเลยเดียร์รถที่เจอเกาหลีเขาเต้นหนึ่งเมื่อจับเป็นสื่อจีเต้าจะจู่นิวเคลียร์เราเติร์จารถที่เจออเมริกันเนี่ยรถที่เจออเมริกันเราเต้าเจอสีเชียร์เราที่ซาเต่าเลนเนอร์เป้ลู่จอมเต่าลู่จอมบีฟิตติทูเรายังมีชิโจอ้อที่เราก็เต่าเจอสีเชียร์ซาเต่าเป้ลู่จอมบีทูหมู่รถชาติเจียงกวนที่รถชาติเจอเกาหลีเต้นเนอะละมายาคอนเดินนายายาคอนแล้วยาเต่าหมู่ฟาเป่งแล้วรู้จักเป้เชิงเดินนาเรามาที่ท้ายเตี๋ยจารถที่เจอเกาหลีเขาเต้นแล้วจีเคคุณสาวตัวมายาคอนเดินแล้วที่เราที่ท้ายเต่าอย่างเราจะที่เจอพงยูยังเราชาติเจออูรูสุริยาญี่ปุ่นเกาหลีคาเต้เดินนอที่เราลูกของเชียงหลังที่เราขอเรียนชิปโป้เดี๋ยวเราที่เจอเกาหลีคาเต้เราจะฉีกเก้กุนซอลิจ่าตัวตัวชาติเจอนะยังเราเขาชาติเจอจีนแล้วนะเราก็ตัวชาติเจอฮายจ้าเราที่เจอตุรกีแล้วก็ตัวชาติเลยเดียลูกที่เจออเมริกาเนาะเราจะลูกที่เจอจังเซียยังวิ่งเดี๋ยวเรามาเชิงกาจอนหนึ่งอวอร์ริมโบเราจะจอนหนึ่งคริสเดินนอเนี่ยเราชาติเจอซีเรียมันยังน่าจะเรียนแต่รถที่เจอคนยังน่าสวีเดนแล้วเราก็เรามาเนี่ยน่าจัดแต่เดี๋ยวเราจะว่าสักสิเราจะกู้มือเก็บจังตงตัวเราไม่เป็นสั่งหายจ้าจะจอดจ้อยนี่รถที่เจอได้เนี่ยก็รถที่เตะเดียหายจ้าแต่ฉันน่าจอดนั่งว่าเนี่ยสับปะรดช่องว่าเพย์เนี่ยรถชักเอลซาวาโรเราแล้วกู้มือเก็บจะสั่งหายเตะเตะอยู่มันจอดนั่งฉีกคุณสาวเนี่ยน่ะฉีกคุณสาวชื่อฉินดาวยาตัวมันยังแต่ฉันน่าหายจ้าเรียนแต่รถที่เจออเมริการถที่เจอญี่ปุ่นเราหมดรู้ที่จะเกาหลีเขาเต้แต่ฉันนอตัดต่อยาวรู้ใจรู้ยงว่าเลยเต่าเราหมดเนียจะรู้ที่จะเกาหลีเขาเต้เรารู้ใจรู้ยงแต่ฉันนอยังยังเลยรู้ที่จะอเมริกาเราแล้วก็เต่าเราหมดถ่าจ้าจะเกี่ยวเราหมดเนียจะรู้ที่จะเกาหลีเขาเต้สิริเกศเสียกันล่าหลวมเราที่จะเกาหลีเขาเต้ยังวิ่งเดียวเราจึงได้รู้จีเกี่ยวกับชาติเป็นเหตุต่อยาทัวเชรู้ที่จะอเมริกาเราเนี่ยเราจะสู้หนุกเลยอ่ะยังยังลินเดอร์จึงได้เราหน้าซื้อรู้ที่จะญี่ปุ่นที่รู้ที่จะกลุ่มสังหาวายไปเตรียมนอนเลยเดียเนี่ยนอแล้วตัวมัวเลยจะจู้ว่าเลยจะเอลามันเลยเจอตัวที่จะถูกที่รู้ที่จะกดเลยเขาเต้เราฉีเลยจะจู้ตัวนั่นแหละก็จนเรากวักเขี่ยก็เลยเราไม่เป็นสิ่งที่พ่อเขี่ยมึงก็เลยถูกแข่งจนเรากู้ตัวเพียงกวักเลยเราเราไม่เป็นสิ่งเราปุยชอชิตเราเรากู้มึงเกิดสร้างดาวยาซาเทนดาวเลยเตี้ยเต้เราอย่าเลยจะจู้ชีวะเขาหรือเราจะอ่อยใจยมุ่งเหตุเราหัวเราเลยนะยังเราถอดเนื้อกวักเลยเราจะแค่ตัวเดียวรู้ที่จะกดเลยเขาเต้นอนเราที่ตัวจะกู้เลยตัวมีโศตัวเลยเราไม่เป็นสังแล้วก็ต้องเขียนมุงก่อเราเต้เบสแมนเราจะต้องเราเต้กัดเจเราอยากเราเต้ขัดเชวันสิเดี๋ยวนี้ตีไทยตกก็รู้เจียงเชียยังนำมากลัวเรารู้สังหาวายที่รู้เต้จะยุบเป็นเดือนนอนเราคุ้มกันจะสังดาวยาจะจะสุดสังเดือนนอนยังเลยนอนยังเราชาสาวสื่อเขาเราก็ซื้อเดือนนอนเจกูว่าจะจิตจินุกุมันสาวเลยนอนพี่เราชันตรวจจะจะสุดสังยังเราชาเต้จะสเปนที่เช่ชาติเจอสเปนเนื้อหาปมว่าสัตว์สุดที่ชื่อสิ่งนี้ตรงนู้นนะเถอะ
nhà đó à hãy cho sáu sự nhà đó sát tới chờ nhà đó sát tới chờ spend để nó biết họ là sang chùa thì nếu mà đã chỉ nhà đó sát tới chờ spend nhà đó sát tới chờ spend để nó à cô cho mua sáu sự hãy cho lên đã qua lúc tới chờ Catalonia thì lúc tới chờ spend biết là sang chùa sẽ họ cho nó phải cụ sang đời nữa họ một đi trả đồ luôn thằng bị số lượng thế sẽ giờ lên đó à hãy cho sáu sự nhà đồ xa ở tết chờ spend là tôi lấy là tôi chặt tờ hay cho lúc tết chờ cái thằng lồng nhẹ nhất định là trồng phứ spend là có tôi chặt tờ là đẹp tại rồi lấy là một chân cả tao lúc tết chờ cái thằng lồng nhẹ lấy chỉ bốn lúc tết chờ cái thằng lồng nhẹ là nó tờ một và lấy hai nâng là giờ cho lấy mà biết sẵn tờ là lúc tết chờ spend là một và ít hai nâng giờ lấy hai nâng lấy hồ tiền cái thằng lần ta chỉ là lúc tết chờ lấy hồ tiền như là và cái thằng lồng nhẹ mà như là trên đây đó là nó sẽ là có được chất tờ là tiền lúc tết chờ spend là cho chọn phơi nhau lên là tụt tuổi xì như là muốn biểu tiền Mariano ra hoài người này cô tết chân tàu chất tờ là hai cho khó tiền lời chỉ bố lúc tết chờ Catalonia một chiếc hai nhân vị tiền là chỉ sáp bố cả là tụt tuổi xì đời ba nâng Catalonia Catalan đó nó và giờ muốn lúc biểu tiền khâu phiêu đầm mòn mà tuần đầu nó tàu kia mùng gầu nhau chất tết chờ biểu chiếm họ nó đồng Brazil nhưng vì tiền nhất là lúc lì bằng chai trong ớt xe cầu cha nó này tàu lòng cho là mình phải sửng là một thời thì là phải củ xăng như là một xăng như là một nhà nào tàu là lúc thì chờ spend mua lấy lúc thì chờ mà như này nào là thiên thì tàu cái trạm để cho chọn phu Catalan thiên vấn đề giờ phu đầm mòn đó giờ là tàu kiến gạo một đôi sắt thiết chuẩn biển chậm đó chỉ tất nhiên là có được sắt tờ lại tiền dùng chai dùng nhung cờ lấy thì tàu là một bó vô nhất là lúc lì mua chơ và tàu giờ sau nó lúc thì là một trà tàu là cho chọn phu nhất là lúc gì phải lo là giờ là hồ tiền phò lại mình đó trong cơn ngầu thì là một rộp là cho trong để nó lại chết tại vì nó dễ khó và tiền lỡ và thế là một và nhìn nó cho là mình phải sẵn một chiếc tế chiếc chờ một chiếc hải lợ nhớ đến nó là một nhớ được xa cổ tên để lúc thế chờ spend là lúc sẵn là lời tù ít lúc sẵn là lo này trở cho nên Catalan một lúc bị hồ tiền Catalonia mà nhớ là nhớ đến là lúc thế chờ spend là cho trọng phương là cô chỉ bỏ rộng là lý thiết tại vì trở là bữa chờ khó để nó cô cho ít khó tiền sở đi trả là tiền là phải của sáng chỉ là giờ chỉ cho chơi là thở tao là chỉ là giờ thở thì nằm một xứ là những giờ qua là tiền là phải là thì giờ cho là chỉ là mình phải sinh ra nó còn là một chiếc hài giờ sở đi trả là buổi chơi trọng phu mà những tàu yêu liệt thì là giờ cho tin hình rằng xuyên rằng tên rằng chờ thì cho tin hình tàu sĩ bằng sinh là được trọng phu là giờ nhẹ là được trọng phu cho một lệ tiền là phải cắt trong trong liền đáp giờ liền đáp biết à cho sở sự nhất là sát tiết chờ spend của một là sau này xuất biết họ là một son chuột cho sở sự nhất là sát tiết chờ Palestine chứ sau sự Palestine thế sau thế chỉ Israel là họ mua sau sự đất chỉ là thế nên nó biết họ là sân rửa cho sau sự nhất là sau thế chờ Palestine thế sau thế chờ Israel hay cho là tất cả chỉ khí hậu sang là luôn trong Jerusalem và lúc thế chờ America tàu là một chiếc chỉ xe thế thà cho luôn trong Jerusalem tàu lúc thế chờ Israel chỉ liên đó là của tàu trong all lúc thế chờ xử lý lúc thế chờ Israel thế lúc thế chờ Palestine là cũng một cái chỉ khí hậu sang là lần đầu cơn ngầu lý giờ này là cô tàu sẽ tới trả quan tu rù là chỉ tuân do chỉ liên bộ tàu đã nộp sang tàu thà cho luôn trong Jerusalem nó tàu và nhận nó lúc thế chờ is yang su jie palestine tie is yang yang shi de zao wan du zuo zhen yin na yan ran da xin na yi tuo sa su zao de lan na ha zao zao su yin de sha tie jie palestine guo sha de ha zao ha lu de jia america tu tuo xi de no trump da xin na ne dao jie ji xia de de zao le yo jie ge ba jua mo to ho gong hong da ti gong hai e ge le ji shen mo jia nian la jian jia ge ba jua na mo chen ga de lu de jie palestine le jia lam nang tan da le jia jia refugee da le ma kha na ti jie ge yo la de dao lu ti jie is yang tie lu ti jie palestine la mo shi chang hu le la mo yin na shi ji la jia le le han de có một cái sự học sinh, có sau chỉ chỉ cái quân sau rồi nó có lúc thì chơi Israel Palestine là có lúc chỉ thoát nên nó một tự trả lúc thì chơi Israel thì nó thế, có lúc thì chơi Israel là lấy một cái sự học sinh, còn nhẹ nhõm nhẹ, bây giờ nó hay cho con nó hay cho lên là lúc thì chơi Israel thế cho chấn nên Palestine nó mà lấy cô tô à tô một trường bọn nhà cần ngầu liệt chi kia liệt lu lì vào đó nó tràn tô là một cái chỉ xe chẳng luôn trong Jerusalem tàu lúc thì chơi Palestine lúc thì chơi Israel suy chơi lúc thì chơi Palestine là mình phải sáng nhất sẽ tự trả lúc thì chơi Israel cho bây rằng của tôi nhớ tàu hôm Gaza thế nhớ tàu hồ ở East in Jerusalem tàu sát nút tuần được chỉ như là tô một cái sự tự trả ông đối với chỉ tuân do gia đình nó à cô già thì cho nhận là mình phải sang Palestine nhận là cô đầu sọ thế trong đề lần đó à lúc thì chơi Israel cho bây rằng nó nhân vị là thuộc yên lẻ kho thì lần gặp bây rằng là cử tuần đầu thế tôi tự trả lúc thì chơi Israel cho bây rằng nhưng nó thì tao mới cho nó sọ cho một tặng gì
กูจึงจิตเอาจ่อหล่อแต่สิเราไม่ไปสั่งแล้วกูนี่นู่นตัวจึงบ่กูหูแต่ก่อนเลยจู่จ่อเลยจ่อนั่งเลยจักรหล่อว่าหล่อเจ๊ก่อนหน้าแล้วกูต้องเพลาตัวจ่อด้วยหายจ่อรู้ที่เจอปาเลสติเนียนน่ะเราจะเราไม่ไปสั่งไม่ตุนสายน่ะนะกูต้องทอดต้นยวนเดารู้ที่เจอเอเชียยังจะไปเรื่องยังไงจะต้องมันถอดจะมันตั้งจียังนะกูมัวนั่งกูชิตเอาจ่อแต่กูว่ามัวนั่งดูสีแล้วยังนั่งจ้องมองเราจะเกี่ยวชิตเอาจ่อหลังจากรู้ที่เจอเอเชียยังที่รู้ที่เจอปาเลสไตน์น่ะเนาะเมื่อรู้ที่จะปริศนาเนี่ยเราเนี่ยจะเจ้าหกเก้าหกเกณฑ์เนาะว่าย่อเรายังเรามันเถียกับตัวเจ้าหกเก้าหกเกณฑ์เรามันจังกับตัวรุ่นทองดรัสเลมดักกันเราตัวหัวรู้ที่เจอปริศนาซื้อแต่ฉันเราหาตัวรู้ที่เจออิสยังแล้วเราโมกว่าตัวเจได้เจียอาเนี่ยโดนเดือดว่าเจได้โดนเดือดตัวรุ่นทองเล็กกว่าเตียงกาซาเที่ยวปวดโดนเดือดรู้ที่เจอว่าเนาะอิสยังเที่ยวรู้ที่เจอปริศนาเดี๋ยวจะขอแล้วตัวตัวจะมีโซ่เลยจะรื้อกลุ่มได้ตัวตัวนั้นจะตุ่ยได้เจ้าอันนี้คนเดียวเจ้าแล้วมันเกิดจะเจ้าได้เจ้าอันนู้นที่สี่เท่าแต่ฉะนั้นแล้วกูว่าจะเจ้าเสียให้เจ้าขอว่าอย่างนั้นด้านหลังท่านตัวท่านเจ้าลุงนนท์เรสเลมเจ้าเราเนี่ยว่าเราไม่เป็นสังปริศเนี่ยตัวตึงบอกกงการเตียงอาคืองาพอตัวเติร์จันแล้วเนี่ยอย่างนั้นแล้วกูเทียมโมเกกุนสอเกินเกาหลีอย่างนั้นจะเราไม่เป็นสังปริศเนี่ยแล้วกูโตมอโตช่อโตตัวแล้วกูมั่วมาอย่างนั้นคนเดียวนะอย่าอีกคอแต่ชินาเรามัวเรารู้ที่เจอสุริมุที่เจ้าชายรู้ที่เจออย่าจะหนึ่งเชิงเกจใจมอสเลมมาแต่ชินาแล้วตลอดชัดเตอร์เดียนี่นะรู้ที่เจออเมริกาเจาะเกตาเจาะเสียสิเชื่อมโยงทางจราสันพูดเรารู้ที่เจออิสยังโดยนามันจินยันยังที่อเมริกาอย่าเราตัวจิตเอาลู่หุยฉีเนี่ยเรารู้แล้วก็ซึ่งเดินนอนละอย่าเรียนเดาแล้วก็ตัดเจาะหัดเดียแล้วที่เจ้าชายรู้ที่เจอนอนเลยจุดตะการเราหมดทุกข์ตัวรุ่นทางจราสันตะการเราจุดเรารู้ที่เจอปาเลสไตน์ซึ่งเราจะจีวัดเดินเรียกเขาอเมริกาหายยันต์ตัดสินใจเราปวดเชื่อแล้วก็ต้องมาปล่อยยัวเลยจะต้องมาว่ายันต์เราหอยอยู่แอนเลยจะหกงหงนาทีตีกงไข่เนาะหล่อเหล่าแล้วถึงมวลสายอีปวนหนึ่งเงาเรารู้ที่เจอเนาะปล่อยยัวปล่อยตรงที่สี่ตั้งสี่รู้ที่จามในการเราจิตท่าจ้อนี่นู่นอย่างจะสุดช่างเราจะมดจิมุจีจันต์รุ่นต้องจะสลัมเจียอเมริกามดเราเอสเซียงเลยเจียยิ่งยาเอสเซียงรู้เลยลังตือยังจังจิตตาอย่าลังตือจังเต่าเจียจุยาอเมริกาตัวยังยัวยันต์พี่หาเรามาสั่นรวดจะสุดช่างเนี่ยเราชาติเจอซีเรียเราที่เชื่อเนี่ยเราชาติเจอสิเรียนเนาะมัวได้จีเทียอย่างนั้นยุทธศาสตร์สืบจัดตัวเราเนาะอาจารย์เนี่ยเราชาติเจอสิเรียนเนาะแล้วก็จะเติร์ดเตียอาจารย์ทั้งรีโบเติร์ดนาที่เราเต็มตัวมีหนวดแล้วก็เจ้าดวดฉีดหลอนเติร์ดนาที่เรากูไม่ถูกแกงโอ้ยเนี่ยเราจ้าเช่นตามดื้อเติร์ดนาเรากูจ้องดวดฉีดที่ฉีดเทียจ้องมอมจ้องตู่จ้องมออย่างเราชาติเจอสิเรียยันเราหายใจอาจารย์ทั้งรีโบเลยอาจารย์ทั้งว่าอเมริกาเชิงกาเดินนอนหลังเดินนอนเที่ยหลับเชิงกันเดินกงหัวในโตแต่ฉินนอก็ต้องชัดเตี่ยจ้องฟุซิเรียนแล้วก็ต่อตัวหมูป๋อฟงตาแล้วหมูโตแล้วเนี่ยจะโดนเลือดเจี๊ยนี่นะตั้งเกอเลยอยากว่าโดนเลือดเมียเย่กูโมกิโตมอหยาเนี่ยโตลุ่นท้องอะไรโป้กูว่าต่อโตเรียนเดินมาไอตัวมีหยวนมันต้องยองอ้อยส่งเดินกูจ้องตรวจสีตัวนี้ไอตัวมีหยวนตู้เที่ยตัวนั่งกังวลจ้ารู้เช่นตอนดึกเลยบัสดรายเวอร์เดินหลอกกูโตมอหยาก็โมลิเปตัวหลังไก่เลยอยากจะทิชเชอร์หรือเลือหันเดินนอกุตโตมอญาติรู้ลีวันนี้นะยังจังยุทธากุตโตชงออสเซียเก่ายินเดินนอกหากจะจะนั่งรีโบหรือจะนั่งเจ้าเกจังการลอนเดอร์รุติจาอเมริกาแล้วยังเจ้าเติร์ดจาลอนเดอร์จงฟูซิเรียเที่ยวยังวิรุติจาซิเรียนั่นมาแล้วตัวใจเกจังการลอนเดอร์จงฟูว่ารัสเซียจริงๆนั่นมาแล้วที่เราเพิ่งสีเลยจะหัวชาหัวจะไหวแล้วหัวเดียยี่นอเอสยูหนึ่งก็ปล่อยเอสยูหนึ่งก็จีเราจะเลยจะแล้วหัวเดียมิกเฮลิคอปเตอร์มาจะเนินนอมาเพิ่งเต่าสียาตัวหมดเต่าชาเนาะอเลปโปเรามาดูซะเนาะอีสกูทามาเพ่งตัวมือเติร์ดจ่าจะนั่งริมโบยอดเราเลยกู้ยอดเต่าใจเกจจะยังใจเหนื่อยแล้วไม่เป็นเสียงเรากู้เพ่งตัววันดูรูจิตุนยัวเทียแล้วกู้เต่าเหนื่อยเนาะเทวัดเจเรากู้ปวนรองตาอาจจะจักกี้ปัจจุบันเรากู้จิตเต่าใจกี้ปัจจุบันรองหล่อเนี่ยลินเดอร์ว่าเราหัวรุ่นทองกูทามารู้ที่เจอรัสเซียเนาะเราจะไปยังยังตัวมือวันละครับถ่ายตารุ่นทองเดินหน่อยอย่างยังพูดจะพูดจะนั่งริมโบนั่นเติร์ดเต่าหมดก็ถือเที่ยงซื้อจิปูรุ่นแล้วก็ซื้อเดี๋ยวนาซาเกปจวดต้นเตาเดี๋ยวเหรอยังก็เราจะเล่าไม่เป็นสังเราก็มาเกิดสังเตาอยากขึ้นเกาหลีเถอะเมื่อเราก็เดี๋ยวนาก็จะขอสื่อสังจากคนสอนอย่างเราชาติเจอซีเรียนี่นู่นอย่างเราเราไม่เป็นสังมาจากกบตัวเชี่ยตัวนาก็เตาเคียมยัดโดนเลยเจียได้เจียอาเจียโดนเดี๋ยวรู้ที่เจอทุกขีที่รู้ที่เจอซีเรียมาก็จะเติร์ดรู้ใจยงนายรู้ใจยงวานนอขึ้นเกาหลียัดเราชาติเจอคนเถอะรู้ใจยงดูกู้ถ้าสีรู้ใจตัวนอนอตาชายี่นี่เราก็เดินเราก็จะป้อนเตี๋ยเราไม่เป็นสังเจ้าเชียยังมันยังโดนเตยลงเรียนเลยชาวยังมันเศร้าดีจ้ะเที่ยยี่นี่เราหาเจ้ารถที่จะอเมริกาแล้วตลอดเชิงกาตัวเป้เจ้าเชียตู่จะไปเร่งอ่อนเดือดจะนั่งคริส
หนึ่งอย่างนั้นเรามาทิศไทยเจริญจ้าโดนเดอร์เจริญโดนเดอร์เทอร์กีที่ซีเรียนเดอร์ที่สิเนี่ยกูว่าตอนรู้ที่จะเทอร์กีที่รู้ที่จะไอรันแล้วกูจีเซาเชียตรู้ที่จะอเมริกาเนี่ยรู้ที่จะอเมริกาเราจีเกคุนซอที่เราเชิงอาจจะมึงจีเกคุนซอเราจีเกคุนซอเราใช้ที่จะอาขวากาตุสิเชิงตุ่มไหลเตาให้อยากกูรอดชาติคนเราส่วนสีเท่าไม่ยังนะคนเดินนอรู้ที่จะอเมริกาเนาะเลยจีจีเนาะยังเราเชิงอาจจะนั่งจีเกคุนซอเราไม่จีเกคุนซอเราใช้ที่จะดีรู้ที่จะอย่างซีเรียที่รู้ที่จะไอรันแล้วกูใช้ตลอดเดียร์เราฟ้าเป่งตัวรู้เราเป็นยังเลยยังเราเติร์จจนหนึ่งว่าอเมริกาเชิงอาเนาะกูที่สิเมื่อเราเปียหามาสร้างจวบมันจะเสียมันจะยันเดินได้ตัวสัตย์เจอตียังถึงมกเกคุณสาวันตุจิตุนจวบเปียหาเราสร้างจวบจะจะสื่อเช่นเราสัตย์เจอไอรันที่เสียแต่ชินอยเราสัตย์เจอไอรันเดินหามันจะเลยเถอะยันเราเปียหาเราสร้างจวบจะจะสื่อเช่นเราสัตย์เจอไอรันยันเดินว่ารถที่เจอไอรันเดินน่ะหายใจในห้องเย็นน่ะเราต้องชัดเถอะเราเลยหายใจว่าเนี่ยนั่นเนี่ยสุดเลยกูเรามาติ้งใจติ้งหัวเรามาหนวดรู้ที่จะไอรันให้ซ้อคอนี่นั่นเนี่ยนั่นแต่ยัววัวเก่าไว้ยองหีตัวสุดเลยมันยังแต่ยาตรงนี้นะกูอยากให้ซ้อเนี่ยรู้ชัดที่จะไอรันซ้อเก๋เรามาชิดเติร์ดจ่าเนี่ยนั่นเนี่ยนั่นไปปอดตัวเดียเนี่ยรู้ชัดที่จะไอรันนะมาแต่ฉันนั่นเราไม่เป็นสิ่งกูจึงเรามาเติร์ดจ่าจงฟื้นไอรันเนี่ยรู้ชัดที่จะตีวันดูรู้จิตุนยัวเถอะยันเอออีทัวร์สัตว์สื่อจับแต่ละนะเป็นฮาลันหนึ่งทัวร์สัตว์สื่อจับสัตว์ที่จะไอรันเดอร์นอฮัตเดียรู้ที่จะไอรันตัวเฟียฟิ้งเจอแล้วก็กลัว violation เนื้อโดหกงหกได้ที่กงไฮอันนี้นู่นเนี่ยนอคอแล้วเพิ่งจึงเนี่ยนู่นเราโมจีแล้วจะเรือกูเลยจะมีโซนนั่นเทียบจากเพื่อนนู่นชี้จะเรือกูเราโมเชิงการจะหนึ่งจีกับคนสอนจะมันเติร์ดจามตัวรู้ที่เจอเนื้อโดชัดที่จะอาควาเนื้อโดเราลิมบัวเจอรู้ทักกูโปรชงว่าเจ้ากูชาลันนอซึ่งเรากูต้องวัวหูเลยเดียคอนเดอร์นอก่อนเลยจุดเต้าอย่างน้อยมัดชัตเตอร์ก็ไม่มีเปะเทียบกับอย่างน้อยสุดเลยจุดเตาชัตเตอร์เดี๋ยวรู้ที่จะไอรันน่ะนะตัวเราเฟี้ยฟิ้งเจริญกังกูเนี่ยตัวเขาโกงหัวได้ที่โกงหายอย่างนี้เรารู้แล้วตัวอย่างน้อยเนี่ยตัวเขาโกงหัวได้ที่โกงหายเราก็ตัวจังต่อนั่นแหละเดี๋ยวก็สุดเลยจุดเตาว่าอย่างน้อยเรามองว่าหูเราจ่องฟื้นอย่างน้อยไอรันก็แล้วจุดเตาเราทัดจ้อจะสื่อเชิงเดินเราซื่ออย่างนี้เนี่ยตัวเขาว่าอย่างน้อยนิวยอร์กรุ่นทองนิวยอร์กเดินน้อยเนี่ยรู้ที่จะอเมริกาเดินนาตัวชัดเติร์ดก็ช่วยเดินจู่เรามากล่องตีเรามาเติร์ดจ่ารถที่จะอารันไฮโซแล้วจะเกจีจู่หนุ่มเคลียเดินนาเทียจีเกกุนซอย่างนี้เดินรถที่จะอเมริกาแล้วไอตัวเซนเตอร์มันต้องเปลี่ยนเตียนโรเซฟเนี่ยไลเบอร์แมนเดินนานๆก็ตัวชัดเติร์ดเลยเตียนเตอร์ลี่จะสรุปแล้วต้องมันตัวเติร์ดหลังเดินนานเนี่ยตัวนู่นนานหนึ่งตัวชัดเติร์ดเลยที่ไฮโซจะรุ่นรีเป็นชายโดนเรามันเราก็ตัวชัดเติร์ดเตียนเขาเดินนานแล้วจู่เรามาจอดเติร์ดก็ชายเขาชายเตาไฮโซเนี่ยนะเราจะรับไฟกุศลวันนี้เราชัดที่จะไอรันอันเดอร์รู้ที่จะอเมริกายังต้องชัดเตอร์ที่ยังหนึ่งเดือนนั้นเราทราบว่าเราชัดเตอร์เลยเดียวรู้ที่จะไอรันเนี่ยนะยังรู้ที่จะจีเกกุนซอเนี่ยนู่นจีแล้วได้จู่นิวเคลียร์เลยจะมีโซ่ที่เนี่ยนู่นเชิงการจะหนึ่งจีเกกุนซอยังรู้ที่จะอาควาไม่ยังนั้นจะยังเราชัดที่จะดีได้ชิมกินไทยยังยังหนึ่งเดือนนั้นท่านต้องชัดเตอร์เดียวเนี่ยเราไม่เมื่อจะเกี่ยววันนี้เราชี้จารุนเดอร์บารักโอบามาที่รู้ที่จะไอรันเราจะจงฟื้นยังเราชงก็เชี่ยวจีเดินนำมาเลยเราไม่ถวายเชกตาวที่ฉีเราอยากจีเราท่าเจ้ารู้ที่จะไอรันเทเลยจีเรารู้ที่จะไอรันเดินนอชิดซังคู่ที่สวนเบย์เจ้ารู้โอเคละรู้ที่จะอเมริกายศเสียเกล้าเกลัวมาตั้งจีเรารู้ที่จะไอรันก่อนเนี่ยให้เจ้าคอเจ้าแล้วเตาเฟียฟิงเจ้าเรื่องกังกูเที่ยแล้วเตาเฟียฟิงเกชิตีเนี่ยเราจะเกจ้ารู้รันเดินรู้ที่จะอเมริกาไม่ใช่ด้านด้านของทรัมป์นะทุกชาติเลยเดียวเนื้อจีรำทว่าจ่อจนเดินเที่ยวเนื้อมุ่งจ่อเกี่ยวจ่อรู้เดินต้องเดินสอดจื้อเลยจะด็อกิเมนต์เอาแล้วตอนเรามาสวมเบนเดินเนื้อมุ่งเฉดตะกตาเนื้อตั้งจีรู้ที่จะไอรันก่อนส่วนรู้ที่เฉยยังรู้แล้วก็ซื้อเลยก็ช่วยจุลกงตีแต่ก็ยังจุเรามาเจริญหลวดรู้ที่จะไอรันที่อย่างเกาหลีเดียวไม่ใช่นะครับเราจะสื่อเชิงยังรู้ชาที่เชิญเดินกูถึงจะไอเจ้าสื่อเชิงกุ้งซอกันเกาหลีเดียวไม่ใช่นะเราไม่เป็นสั่งเราถึงได้นู้ดถึงบ่อยังรู้ชาที่จะไอรันโดยยังจีตุนยัวมายนาคนนอยายขอเกคุณสารุชาติเจอตีแล้วกูสาตอซอนดาวชาลินดอยีปัวแต่ตูละมันโดนเช็ดแต่ตูนั้นก็ต้องมาช่วยมุจิจอมอดตัวประเจที่จะมาตั้งจีเนี่ยรุชาติเจอไอรันตาวที่สี่อย่างนี้นู่นเนี่ยนรุติเจออเมริกาที่กองหัวได้ที่กองหายแล้วกูชิดชดเจ้าเสียตัวรุติเจอไอรันคอแต่เราต้องเรามาช่วยมุจิจอแล้วไม่เป็นสั่งว่าอย่างเราต้องตัวดื่มบ่อย่างเราจินเตอร์เราหล่อเป็นที่ต้องนอนหล่อรุติเจออเมริกาตัวชิ้นเราท่าไม่เป็นนั่นนะเรามาเจ้าว่าแล้วตัวหลีทั้งฟ้าเนี่ยเรากองหัวได้ที่กองหายมันล้มเบลเตียนนิกกี้เฮดลีย์เราเนี่ยต้องชัดตลอดเดียวแล้วรองเชียร์เชิงกันแล้วไม่เป็นสังข้อแล้วต้องเสือเราจึงบ่ที่เติร์จจงฟื้นไอรันก่อนหนึ่งเราจะจุดต้องเมื่อกี้ลองจะเกี่ยวจะน่าจะอวยเนี่ยถูกรู้ที่จะไอรันโดยยังวิ่งเถี่ยจงฟื้นจริงยันยังแล้วเรามาชื่อรู้ที่จะไอรันว่าตรงนี้ละเกี่ยวหลวงรู้ที่จะไอรันปวดจั่วตาเทียบตัวอย่างตัวจ่าป้องหลีตาเทียบเราไม่เป็นสังจะเห็นตะเคียนเงาเมื่อเราในรองเชียร์เดียว
จีเนี่ยเราไม่ไปสังเสริมเราแต่จะจงฟื้นเที่ยหลงก็ตัวจะจงฟื้นเลยเราจะหลังเที่ยจะจงฟื้นเที่ยเราหลงรู้ที่เชื่อหลังเจ้ามันรู้ที่เชื่อจะเขยิบพึ่งที่จะเขยิบมันน้ำมันหกเขยิบหนุ่มยังเราจะสื่อสั่งยังเราใช้ที่เชื่อหลังก็มันเราโซลินเราซื้อพี่เราสั่งตรวจจะสื่อสั่งยังเราใช้ว่าอย่างนั้นที่เชื่อเกาหลีจะสื่อสั่งยังเราใช้ที่เชื่อเกาหลีเขาเต้นเราเนาะไอ้ทศสื่อเนาะก็ต้องชัดเตอร์ให้จ่อเรียนเราอารู้ที่เชื่อสิ่งที่เขาเรียกเก่าเต้ที่เขาเรียกกัตเต้ล้วก็รู้ชัดตัวเรียนแล้วยังลำมัวอย่างน่าจืดบ้าว่าเก๋งอย่างน่าหายใจเนี่ยตอนเด็กเราล้นท้องเราหัวเตียพี่ยองแฉงว่าเราอยากขี้เราลูกก้องเฉลิมที่เราอยากรั่วอย่างน่าโอลิมปิกเนี่ยน่าเราว่าเก๋งตรงเชี่ยเอาลูกที่เฉยยศตัวเก๋งตรงเชี่ยเราหมกขี้ลูกก้องเฉลิมที่เนี่ยน่าตัวรุ่นเด็กเต้เนี่ยน่าโชว์เด็กตัวมือชิคกงจ้าหลังที่ว่าเก๋งเนี่ยน่าหายใจจะสื่อสั่งเนี่ยตอนเด็กลูกที่เฉยเขาเรียกเก่าเต้ยังเราอินทศสื่อเราก็ชัดเจนให้ทราบที่จะอยู่ในจารุที่จะชัวรุที่จะรัสเซียจิตเจ้าตัวมุ่งตรงรุ่นตรงแวนคูเวอร์ตัวมุ่งกลงรุ่นตรงกลงเซิงว่ายังรุที่จะอเมริกาที่มุ่งหนึ่งกับที่รุที่เฉลี่ยที่รุที่จะแคนาดาแล้วตัวมุ่งกลงเซิงยังรอแวนคูเวอร์เนี่ยไปยังไงจะส่งฟื้นขึ้นเชียแล้วตัวมุ่งถัดทราบจะสื่อเซิงแต่รุที่จะกดเลยเขาเต้ให้ทราบเขารุที่จะกดเลยเขาเต้ตัวจีจุนุเคลียร์ที่จีเก็บคนสาวอันดูรูล่าแล้วเหนียจิตเอาที่จะกดเลยเขาเต้กดเลยเขาเต้ยังจีกัดจอดจีเลยแต่เลิกไฟจีจุนุเคลียร์ยังเรียนแล้วมันเอารุที่เฉลี่ยเนาะตัวมุ่งกลงเซิงโอเคเราอย่าลำมันเนี่ยรู้ที่จะกดเลยเขาเต้นเนาะก็ตีนรางก็สื่อเรียกเสียเกล้าเกลัวมันต้องกดเลยเขาเต้ก่อนแล้วจอดเชื่อสักเกจิจุนุเคลียร์เทพเป็นเนื้อหัวใจตัวอเมริกาเราอย่าหัดเดียก็ว่ารู้ที่จะกดเลยเขาเต้นเนาะย้อนจุนเจตัวสกอตจงรันดารู้ที่จะอเมริกาชิดซังฮูเนาะยันเนาะก็จุ่มเกจิเขาซังก็รู้ที่จะกดเลยเขาเต้เจสักเกจิเนื้อหัวใจตัวเชื่ออเมริกาเทพมีการจะที่จะพงยื้อเราอย่าเราจิตชอบจิตจิตเราจะสู้หนุ่มเคลียร์ตรงนี้นั่นแหละยานาคอนเดนนายาคาวจงฟื้นอเมริกาแล้วกูโตอย่างนั้นมาเกี่ยวชีกองเซ็งเราโตเราลุ้นที่เจอคนที่สี่แต่สี่ลุ้นที่เจอรัสเซียแล้วกูจิตเจอตัวมึงด้วยฮะอาจจะลุ้นที่เจอเกาหลีคาเต้ยาฟิโอเลจาร์เลยจุนเนียลุ้นที่เจอชัวก่อนยัดชับเลยคนนั้นตุนซีก่อนลุ้นที่เจอชัวเนี่ยน้อยจุนจอดเจ๊จ๊อเกียวก็รู้ที่เจอคนเขาเต้จอดเชื่อจะเกิดชีวิตคนสองยามมันได้จุดเนี่ยรู้ที่เจอชัวร์วิธีรู้ที่เจอชัวร์เนี่ยนอนเลยยาไอตัวพงยืนรองตอนเดี๋ยวรู้ที่เจอคนเขาเต้เมื่อจะที่เจอเนี่ยนอนเลยจุดเราเนี่ยรู้ที่เจอชัวร์เนี่ยนอนก่อนยาจักรนอนมารู้ที่เจอชัวร์ที่มันเนี่ยต้องรู้ที่เจอคนเขาเต้ก่อนแล้วจอดเชื่อแล้วจะเกิดว่าอย่างนอนจีจุนุเคลียร์ที่ชีวิตคนสองตัวอเมริกาที่เราเมื่อการเราชัดเตอร์เลยเดียหายใจรู้ที่เจอคนเขาเต้จะยังสีเลยจะเราไม่เป็นสังวันนี้หนูอยู่น้ำมือป้อรอเลยยังมัวมันคือเนี่ยจอดที่เฉินเดาเลยมาเกาะจอดที่เฉินเลยจุ่มว่ารู้ที่จะกดเลยเขาเตะจอดแล้วไม่เป็นเสียงเดินเจ้าก็ตาที่ชินหลอดเรารู้ที่จะกดเขาเตะจีบุญยอดตัวจอดที่เฉินเดาจีบุโดนหนังเกาะเปล่าลุลีมาจะจุ่มเจ้าจะเหนือก็ตาแต่ก็ตาที่ชินยังเรนับที่ปอดตัวเลยเดียจินเดลุลีเราหลอดเลยมัวที่รู้ที่เฉินยังเรารู้เลยก็ซึ่งเนาะตอนยังรู้ที่จะกดเขาเตะจอดจ่องฟื้นที่จะแล้วไม่เป็นเสียงตรงป้อรอเนี่ยเลยจอดแอมบาสเดอร์เลยจะหลีทั้งฟ้าหมูเนี่ยเราจะติดเชิญเราจะมันจะตัดตาที่สินเราเลยยังเลยนะตัดสินเราลุ้นที่จะอเมริกาแล้วสากลเราลุ้นที่เชิญเนี่ยเราลุ้นเราก็ซื้อเนาะช่วยเดี๋ยวจู่เราเกิดกับตัวก้อนเด้อที่ลุ้นที่เชิญเนาะเอ๊ยจู่เรามันเนี่ยจัดเสียเกล้าเกลัวเกี่ยงเกี่ยยืที่เรามันจะก่อนตอนลุ้นที่จะก่อนเลยเขาเตะจ่อไปสั่งหมูป้อนจ่อเตะเชิญเนี่ยเราลุ้นที่เชิญเนาะตะการเราลุ้นที่จะก่อนเขาเตะมันก็ตาเมื่อเราจะสื่อสั่งเราก็ยังจะสื่อสั่งเราจากก้นสาหังยังเราหาจ่อลุ้นที่จะก่อนเลยเขาเตะเราได้หุ่นอย่างนั้นเลยจากนี้หุ่นเขาขอเลยทวีตลุ้นที่จะอเมริกาแล้วจวกค้าจ้าแล้วจะจู่หนูเคลียวแล้วจีเต่านะที่ซื้อมันยังนอเขาเนี่ยนอยากก็อยากคอว่าสื่อสั่งเดินรถที่จากอเมริกาแล้วกูอยากมุ่งเกิดจะสั่งเต่าอยากยังนอรถที่จากอเมริกาแล้วที่เต่าเจียสีเสียซาแล้วจะจู่ว่าเจ้าว่าจอมเต่าแห่งมอเตอร์ชาติเจอเอเชียเลยชาติเจออูรุสื่อรถที่จากอเมริกาแล้วซาแล้วที่จู่ว่าเจ้าว่าจอมนอหมุนเต่าแห่งมอเตอร์ชาติสื่อรถจะเอาชาติตัวตีที่เจ้าอย่างนอยังโบว์เราไปหัวเดียเฮลิคอปเตอร์เลยจะเอาชาตินะมันจะเอฟฟอร์สว่าจะว่าเขาชาตัวตีนะดาวแห่งประเทศเราก็ซาเลยจอยาชาลอดชับเลยเนี่ยผมเต้นเนาะยาเลยหูเดียซูเปอร์ยันเคเรียร์เดินนอมรสชาติเจอเอเชียแล้วมุ่งยอดตันเรารสชาติเจอจูเป็งเกาหลีคาเต้เต้รสชาติเจอกวนเราที่สี่เต้แต่ชินเรารสที่เจออเมริกาแล้วเราเนาะเจเจโดนเรารสที่เจอเกาหลีคาเต้ละยังมีเดียยอดซารู้ใจรู้ยังหัวลูกก้องเชียงหลังที่เนาะรสชาติเจอเกาหลีคาเต้จริงเรายอดซายันเรารสที่เจออเมริกายอดต่อฟ้าเป่งเลยจะจู่จ้าวจ้าวที่รู้เราไปยังเดินเราเหมือนยอดก่อนเจเจโดนเรารสที่เจอเกาหลีคาเต้ยาเดลุเตจโกเลกอเตจิเกคนซาตัวละกะนุเตจาอเมริกาเทติไทยตาวเมนาเทปอเตอเมริกันยอโกซาลเปลุนบีทูมุลเตียลซานดาว
ลู่จอมบีฟิติทูเลยยังบีชิจูอ้อนนอนหมดโรชัดที่เจอเกาหลีเต้เต้โรชัดที่เจอความดาวหังเราเลยจะยัดชาเรียลเลียอย่างนั้นอีลูอ้อลู่หลีเราหลอนนอนซึ่งเราตัวชัดเต๋อเดี๋ยวเราซาตานเราที่เชียร์เมื่ออีปวดลู่จะยัดชาเลยจะเจ้าอย่างนั้นลู่เดียวอร์ชิปจังก็จะวัดจนนอนหมดโรชัดที่เจออุลูเราชัดชัดเต๋อเดี๋ยวเราเมื่อจะอ้อปวดเป้เจ้าลู่จะหกชาจะวัดจอยากจะเอฟฟอร์สว่าอย่างไรหัวเดียวซูเปอร์ฮอนเน็ตเราอยากจะวัดหัวเดียวอย่างนั้นF-22 Raptor นั่นเราจะเจอ F-22G วันนี้เราซูเปอร์ฮอนเน็ตนั่นเราที่เราจะบีทูนั่นเราหมุนดาวหางเราสติยาวิริจารที่เราที่จะอเมริกาที่เสียสีเชี่ยซาเราจะจู่จะวัดจอมดาวหมุนน้อยอ้อปวดเป๊ะเจ้ารู้จะดันเราจะวัดจอมยัยอีปวดรู้จะยัดชาจะวัดจอมยัดจังก็จะวัดจอมยังเราเป็นมึงสเตย์มาเป็นหูเดียหูชาเนี่ยมันจะหูชีเราจะวันนี้เราดันเราตัวตีเราชีวจะวัดจอมยาชานั่นมันยาจองก็วันนี้หัวเตียงก็วัดจอบวันนี้หัวเตียง navy อย่างนั้น carrier ลอยยา aircraft carrier ดับไม่ใช่แต่ฉันรู้ที่จะอเมริกาเนาะเราเที่ยวในมุนยอก็เจรู้ที่จะเกาหลีเกาหลียังจีบอ่ะเดี๋ยวรู้ที่จะเกาหลีเกาหลียศสังหูยาป่วยยาจีแค่คนสอนเลยจัดตัวแล้วความจะรู้ที่จะเกาหลีเกาหลียังรู้ที่จะเมื่อจุนุกเลยไม่ใช่อเมริกาจะจุนเทียสุดจอก้าเกย์ลำทีท้ายก่อนเต่าเทียยศจุนเนี่ยก็ต้องได้จะกดเลยก็เต้นเราเนาะอเมริกาชิดซังฮู้เลยอะนิโกเชตเนี่ยเราสกุลตรงจริงๆนะแต่ฉันเนาะหาจอรู้ที่จะเกาหลีเกาเต้มาแล้วต้องชัดเต๋อเดี๋ยวเราจะชวนเจ้าเชี่ยรู้ที่จะอเมริกาเทียรู้ที่จะเกาหลีก็เต้หาจอขอเราอยากก่อนเราหมดซังฮู้เลยอะมัวเนี่ยเนาะเรารู้ที่จะเกาหลีเกาเต้ชิดถ้าตอนนี้รูปรวมเราเนาะมาแต่เราแล้วก็ต้องชัดเต๋อเดี๋ยวเราจะตัดเนี่ยจีรากงรู้ที่จะเกาหลีก็เต้รู้กงเชียงหลังที่เราอยากรู้โอลิมปิกละยังมีแต่ถอดรู้ใจยังรู้ใจเกาหลีเกาเต้เกาหลีก็เต้กันตลอดมันชิดซังฮู้เกนเดอร์มารู้ที่จะอเมริกาตัวชิดานอทรัมต้องชัดเต๋อเดี๋ยววิ่งยาวมัวเนื้อเนียนยากเกินกว่าเกาหลีเกาเต้ที่เราเนี่ยเราซังฮู้เลยเราชิดฐานเกาหลีก็เต้รู้ที่จะเกาหลีก็เต้ตัวชิมอนเจก็ต้องชัดเต๋อเดี๋ยวรองเชียร์จะเปิดที่วัวโจจีเนี่ยเนี่ยมัวป้าเสียงเลยยาวแล้วหัวเดียวคะแนนเหนือก่อนดาวโดดานอทรัมยังวิ่งมาดานอทรัมลอนดอนเนี่ยรู้ที่จะเกาหลีเกาเต้ยังไงเกาหลีเกาเต้เทกะเราเชิงคู่เราเกาหลีคาเต้เทียเราของรู้กองเชิงหลังที่เราอย่ารู้โอลิมปิกนี่เราชัดที่จะเกาหลีคาเต้ไม่ใช่เลยนอเขาเดินนอรู้ที่จะเกาหลีเกาเต้กูต้องเราเชียร์ดอกคนนั่นแหละเทียเต้ร้องก็รู้ที่จะเดินนันเสียรู้ที่จะเกาหลีเกาเต้ที่สุดมันเต้เรือเท่าเต๋อเลยจีกงรู้ที่จะเกาหลีคาเต้รู้กองเชิงหลังที่ถ้าชีจะเรียนหุ่นนอได้ตรงนั้นมองซึ่งเราก็ต้องชัดเต๋อเทียเราอยากดักการหลังเทียเราจู่ก็โตอีรู้ตรงเชิงคู่เลยต้องชี้ฐานเราเกาหลีคาเต้แล้วเราตะการเราชิดถากับเชฟผมก็เชี่ยวสังเลยสาตะการเรากงเรารู้ที่จะเกาหลีคาเต้รู้ว่ากงเชิงหลังที่ที่อยากอย่างเรนนับเป็นมหาชนรวมมันที่เชี่ยวแล้วหอบปวยว่าได้ต่อจากสุดสังเลยใจอย่างนั้นเนี่ยเรารู้ที่จะอเมริกาเนาะแล้วก็ต่อชัดเตอร์เตียแต่ฉะนั้นแล้วก็เรามาปุ๋ยเชี่ยวแล้วที่ไปเชิงดาวหังให้ไปวันเนี่ยเนาะฟอนเบรกเป็นเนาะเนี่ยเราสร้างให้นอกแคโรไลนาเป็นเนาะแล้วก็เรามาปุ๋ยเชี่ยวแล้วจะไปเชิงจ้องเกินเราเลยยาซาตรงมันโซชาที่เจอดีกว่าที่สี่เขาเนี่ยนะย้ายความฟัดเป็นเอลามันเติร์จักรู้ที่เจอเกาหลีเกาเต้งงเขาที่ซื้อเนี่ยแล้วตัวมันย้ายที่เจอเกาหลีเกาเต้เนี่ยนายจะเจอเกาหลีเกาเต้ฉีกแค่คนสองตัวเจอแล้วฉีแล้วรู้จะเป็นยังไงมันเติร์จักรมาจงฟื้นอเมริกาแต่ฉะนั้นตอนเราถัดชอบเขาเดียววันนี้เลยยาฉีกแค่ละแค่หลวดที่ยาฉีจงฟื้นเหมือนเราเกาหลีเกาเต้ชิดซังฮู้ก็มันก็ใช่เขาซังหล่อย่าเดียอเมริกายาตัวฉีรู้จะเป็นยังไงมันเติร์จักรู้ที่เจอเกาหลีเกาเต้เนี่ยเรามาเป็นสังเทศเราจะจงฟื้นขึ้นเชื่อเราไม่ยิ่งฝึกแล้วก็ต้องจะเติร์ดเดียววันนี้ด้านหลังทรัมป์ปุยอชีรู้จักเป็นยังหมดทวดเฉยรู้ที่จะเกาหลีเกาเต้เที่ยวหมดทวดเฉยรู้ที่จะเกาหลีเกาเต้จะเชื่อว่าเราเมื่อจู่นุเคลียร์และจีจู่นุเคลียร์เนี่ยด้านหลังทรัมป์เราเนี่ยต้องจะเติร์ดวันดูดูเราเลยเดียวเนื้อมาท่าจ้อรู้ที่จะเกาหลีเกาเต้ตัวชี้เข็นจงอันยังวิจารเดียวรู้ที่จะเกาหลีเกาเต้ตัวชี้เข็นจงอันเดินน้อยยาอีตัวที่หนึ่งนี่นู้จีแก่คนสองยังในจินเดดอลลาร์ซึย้อนลีรู้ที่จะเกาหลีเกาเต้มาเราชาติเจออักควาเนอร์เป้หัวเดียวสังจังชาติเจอเนื้อใจมันสังจังดาวอุลโลแอมบาร์กอมบามาคลินตันเทียมบูชแล้วหาจึงการตะโกนทว่าที่ตาจีเรามันเชื่อจะสังจังเหนือเกาหลีเกาเต้เนี่ยมันเราชาติเจออักควาไม่ใช่สังจังนะมาเนื้อย้อนลีจะเนี่ยนะศิลาเจสือเกียร์บล็อกแล้วหัวเดียวขี้เนื้อนะมาแล้วเราท่านยังต้องจะติดเดียนเนื้อเรามองการตะโกนทว่าที่รู้จีโร่เราไม่เชื่อจะสังจังเหนือเกาหลีเกาเต้มันเราติงกับรสชาติจะอักขวะจีเนาะบารักโอบามาที่จีเนาะคลินตันที่บูชเลยจู่เราโมเช่ติงอยู่ที่นี่เราปอชิกาตาเลยจะเจาะเสียงจังเราโมปอชิกาตาตั้งสิเราจีวัวยานนู่นนอร์แล้วนอร์ทรัมย์ย่อตัวเราเล่จ้าเตะลาไฟหน่อยนอร์แม้แล้วนอร์ทรัมย์มาได้ท่าจ้า
mà đi sai sửa rồi thế chứ còn lại có tết tụt tuổi sĩ kiện rồi anh nhưng tao hơn là cho luôn nhà cho thế chứ còn lại có tết nữa nó vẫn đủ lợn thế nên nhưng tao hai tiền rồi thế chứ còn lại có tết tụt tuổi sĩ kiện cho anh giờ ít tụt tin nâng rồi là hồ tiền tu rửa cũ rồi giờ là hồ tiền rocket man nữa nọ lúc thế chứ còn lại có tết rồi nhưng tao chỉ đã nộp trăm hai tiền ít tụt tin nâng buồn lư tin nâng chỉ mừng bể mà cho luôn nữa nọ đã nộp trăm thế kiện cho anh cái nhưng sĩ hơi cho luôn nọ nhưng quan tròn đó cho luôn nọ lọ tao tao lúc gì lận mà như này nọ con đợt nọ là cô tao yên liệt địa thế rồi lúc thế chứ America tụt tuổi sĩ nộp trăm hai tụt tin nâng buồn lư tin chỉ mừng bể giờ nên nó nhau này trồng phú quá chẳng tàn nữa thì tao chặt tới địa nhớ này lời cho Trung Quốc lời cho đó tới nhớ rồi hậu quả chỉ đơn hậu là một sản ruột cho đã nổ trăm đó mà nó chưa phải tàu là để đã nổ trăm nhớ tôi tin nâng mừng bể nó chỉ rằng xe đời nhưng chỉ mua mua mừng gần đã chỉ thế này nhớ tôi nâng lúc lưu mừng bể nếu chỉ trong trời khó nó sẽ chỉ còn là còn tết tụt tuổi sĩ khiến trong ăn tàu yên liệt thì đã nổ trăm nhớ tôi tin nâng buồn lư thế nhớ tôi để lợn bây giờ là con nào à trong phu nhớ rồi tôi chẳng có sáng tạo để sĩ là cô tàu là chặt tờ liền đó là nhưng nó có được nó nhận lời được cho kỹ và chỉ khi hậu sinh ấy có yên liệt của cụ yên liệt có con giò của con giò có sứ đó chỉ America là của đó chỉ là một phụ là giờ là một họ là kia họ trắng hạt tiền là chọn những nhân tuộc họ thì chỉ một đó chỉ ấy nhưng nó hạt giò cho sự sinh nhau sát thế chờ cầu để cầu tên được nó chẳng giải tu sự sinh con giò hàng nhưng chỉ bảo hạt tiền cho sự sinh được nó trong phía America là những tổ chức tới tiền dây dây cơ ngọc các chó tròn được nó nhưng chỉ bảo thì cho nên chủ sĩ luôn lúc từ thiết mò từ lì lợ cho nên nó thích chạm được cả lấy thì là phát từng lấy thì chua cho vào cho bộ nhập bộ trái thế lúc đó bây giờ còn thời tỷ anh cho hạt tiền lúc thích chạy còn lại cầu tên là nó là hạt chỉ cái con sáu tuổi là lúc thích chạm được cả mới chắc bằng sự thi thái tàu là lúc thích chờ America là mình phải sẵn ra đầu là cho thích chờ phong dư xử lý cầu để cắt thế thế lúc thích chờ dự bên khu tí sĩ anh cho nó mới cho sở sự nó cho là chặt tờ thì nó được biết số được có biết bao của mình bên bể nhất là lúc được các sư nào thì tại chỉ nó là tụ sĩ sinh nó mới lấy trả tiền nhưng nói vì cho ông lúc thì cho America họ xa lên chơi chú cháu ở trong đồng tâm bọn nó áp bùa biết cho lu cho đã lâu cháu ở trong một sát thế chờ Asia nó họ xa lên cho ông có ở cháu ở trong này nói thâu nhau hỏng là giờ lên này hai nơi thế tiệp họ nơi họ dân tộc u luồng rồi sát thế chờ Asia thì do vì ông lịch trả tiền nhớ đâu cánh cửa America rộ nó nhà rộ lên thâu chú của cháu ở trong đồng chặt lợ một sát thế chờ Asia mà nhưng mà cháu sử dụng nữa nó bây sản ruộng một cái tí thì bây giờ bao giờ tôi sử dụng nữa nó nếu quân sáu một lịch trả thì tôi sử dụng nhóm phòng lịch trả cho chó cho nó nếu chửi gì lòng lịch trả nếu chửi nhà là gì à trở lên xa thế mà cho chó nó thì ở nhà nữa thế giờ chửi sai cha có biết xa nhưng mà nó lo chỉ là xa một lúc thế nhà rồi thế bây giờ nó nghỉ bao che xa thế chú ở cháu ở trong một đâu đi đâu sát thế chờ tí chỉ muốn người ăn chị lo bảo sáng xa một sát thế chỉ chờ tí là lo cho một nhóm còn lên đấy chồng thế rồi là một đời của tôi cho sự chân nhất là luôn là các sư nữa nọ America lúc họ phía đó xa lời cho bây giờ thế chùa cho họ cho một sát thế chờ Asia thì nói do lúc họ phía được nói do chính vì do lúc thế chờ số thế lúc thế chờ Russia lúc thế chờ số tại vì nó nếu là họ tan thôi cho cái là cái lùa nhất là luôn là các sư đỡ nọ thế nửa ngoài những nói do là chân America lúc hồi chị lúc họ phía do là trẻ America tờ họ tụ chứng đẹp tên đỡ nọ lời mua là lúc hồi chị cho là lòng thế là lòng cái ngọ cái là cái lụa bây giờ bữa trái cỏ tan rồi thì xin hôn nên bỏ đi lúc thế chạy xuống như chỉ một kiến dân dân là những tua chân cho cái là cái lụa thế là những tua nhẹ nó à tự trả cho thế chờ mẹ và chỉ tao đã chỉ được lần là giờ là những chạy chu ăn đủ rủ giờ nên nó nên tiếp bỏ đi tại xin nó nhiều sát thế chờ Europe nhiều sát thế chờ Asia mà tao thông bờ được một sát thế chờ Africa là lúc thế chờ xuống lúc thế là phải là một tia one belt one road là nó thế là chỉ tao là tụi anh chân ra là giờ lúc họ phiền được nó do lòng họ cả tan ra cho tiết chế nhất lúc lúc có xương được nó là lọc khâu cả tàu America bây giờ tiền thầu lên xe tôi cho tiết chế được nó gà tàu lúc tiết chế xuống tàu tiết chế tiết cái là cái luồng gà ta chỉ là mà chế cái là cái luồng chế America à như nó chọn nhẹ tàu xa sẵn cái là luồng thế thầu nó chỉ là mà chỉ lúc hơi chỉ là một khâu lúc tiết chế America chế lúc mà nó chế America tờ chỉ là mà lo qua tua như nó chữ nhất đầu lúc lúc có xương được nó chỉ là một chữ lúc lúc có xương mà còn nó khó lúc thế chờ xuống lúc họ phe quần phe quần râu thế là lúc họ phe đều xeo râu để làm gì lúc họ phe giờ lòng gò lúc thế chờ America tại sao nó lúc thế chờ Russia thế lúc thế chờ xuống để nó người tàu là mình ra cái lúc hơi chỉ nó trong lúc thế tây bắc thì tại sao nó người giờ là quan lý trả trong lúc thế chờ America thế người giờ là gọi xoay giả xoay trái nhau trong lúc là các sư nữa nó lý trả mà giờ nó lúc thế chờ America lấy thế tàu chiến xe thì lấy chủ tàu xa lấy cho chú cho cho một đồ sắt thế chờ lùn đờ nhưng vì điều lúc thế chờ đó là chẳng nên nó sang ngà lúc thế chờ còn lại còn tết chỉ cái con gió trong lúc thế chờ America thế đồ sắt thế chờ còn lại cắt tết thế lúc thế chờ dự bình
มันยังเอาลูกที่เจอเลยยังต้องชัดเตอร์เลยล่ะเตี้ยยังลูกที่เจออเมริกาจึงมาเตอร์จ่าลูกที่เจอเกาหลีเขาเต้เลยจีรอดูก็ต้องเกาหลีเขาเต้เราเราชิดทั้งคนเราสกอตตงเลยจีรีสีลูกเราไปยังเที่ยวจอจอมาเตอร์จ่าลูกที่เจอเกาหลีเขาเต้มาลูกที่เจอสวีเดนลูกที่เจอรัสเซียยังจุดเตอร์จ่าลูกที่เจออเมริกาเลยจุดเชิงการลูกที่เจอเกาหลีเขาเต้ยังแต่ชิ้นเราจะสื่อซึ่งเราใช้ที่เจอตีหนึ่งเที่ยวคนสาหังจีตุนยัวลีนี่เราแต่ชิ้นเราเป๊ะปอดที่เจ้าสื่อเนื้อหมูได้เกินเก่าเราใช้อาควาเรามาเราใช้ที่จะอุ่นลงเดินเราเนี่ยหมูต้องเปล่ายังเที่ยวปอดเดียวรถที่จะอเมริกาแต่ชินอ่ะเราเที่ยวลีเรามาท่าจอดรถน้องเยรูซาเล็มเรารถที่จะอิสราเอลแต่ชินอ่ะเนี่ยรถที่จะอิหร่านเมื่อเกิดจีซีเฮาซังตาต่อยังมาจอดจ่อเนี่ยเราใช้ที่จะอิหร่านเดินยังวิ่งย่อและจีเทียก็เป็นเมื่อจอดสิ่งหนึ่งที่เราสั่งจ่อเนี่ยเรารถที่จะซีเรียแต่ชินอ่ะวิ่งจากรถที่จะซีเรียเนี่ยจะจงฟื้นเที่ยวรถที่เจอรัสเซียรถเจอเพื่อนในนู้นตัวจีแค่คนสอจะหอรถที่เจอซีเรียตัวเติร์ดจ่าจนถึงรีมโบยอดจีอย่างนั้นก็ไปเมื่อจะนอนจะหล่อถอดอะไรด้วยก็ไปปอบไม่เป็นเป๊ะเทียวิริจารเทียรุ่นต้องอิสกุธาเดินนออเมริกายิ่งต้องชาเตอร์เทียและหัวเทียดีเอสคาเลชันซองก็เจอเนื้อใช้ตัวเด็กที่ปุ้ยอันหนึ่งถึงตัววัดจาววัดจาวเราก็เจอเนื้อไอ้จุ๊เจียจะนั่งรีโมทยัดเราก็เจอเนื้อแต่สินู่นนอนรถที่เจอรัสเซียรถที่เจอซีเรียและในนู่นตัวเตจ่าจะนั่งรีโมทยัดเราลุ้นตรงกูถักจะเนื้อนอนยังไฟกูสั่งยังได้จีเทียไอ้รถเทียวเลนเดอร์กลับไปป้อนเจ้าคนเนื้อไอ้เลนเดอร์ยัดเราชาอักควันเดินนอนเนี่ยนู่นเห็นเราจะสื่อสั่งตีคุณสาวนู่นรู้จิตุนจัวจะได้จีเทียไปเมื่อจะด้วนเราจะหลไอ้ยังน่าจะสอสืบน่าจะรู้แล้วก็ซื้อหลอนเด็ดนะเนี่ยนู่นเนี่ยน่าไปปอดตัวเด็กจะสืบเช่นเด็ดนะเนื้อกุ้งสอเที่ยเนื้อมั่วจอมจอดจุดสีสุดเด็ดตาอันนี้จีรองเจอเรียกว่าเป็นสาแต่สิเนื้อรองเจอลีรู้แล้วก็ซื้อเด็ดนะรู้สาที่รองเจอลีจงฟื้นอเมริกาแล้วสาเที่ยเลยอวดเจอเรียกว่าเลยอวดเลยอวดเจอเรียกว่าเลยตัวหายเจ็บเที่ยเลยตัวเนี่ยนะว่าเจอเรียกว่าเลยตัวเนี่ยนะตั้งตัวละไม่ใช่เราตัดสินเราเนี่ยเราเลิกก็ซื้อเราเจ็ดชิ้นมาแล้วทีเราหมดซื้อเต่าจะสื่อเซ็งเท่าเราจะสื่อเซ็งเนี่ยเราเลิกก็ซื้อแต่เช่นจะสื่อเซ็งเยอะจุยอเมริกาเดอร์เท่าเต่าเท่ากงโฮได้ที่ของไทยเลยนะแล้วเราหมดชีกงตีโอเคเราหมดเลยจะสื่อเซ็งมาเท่าเต่าจะสื่อเซ็งเลยเราซื้ออ่ะยังมีเดี๋ยวจะสื่อเซ็งเต่าจีแค่คนสามตัวหนึ่งนายรู้ที่เจอสวรัสเซียรู้ที่เจอไอร์แลนด์รู้ที่เจอกุลิคอเต้ยังจะสื่อเซ็งเลยนะที่คนสามต้องเปลือยเราเลิกก็ซื้อเนี่ยนะยังในนั้นรู้ที่จะอเมริกาเราเลยยังฟาดแบ่งเต่าเลยเต้หัวแล้วหัวเดียว foreign policyเราอยากเราจะเจริญเครื่องกูเจอที่เจอเดินเราที่สี่ให้เตียนรวยอยากเราหมดที่ไทยเราที่จะอเมริกาเลยจ่าที่รวยอยากเราหมดเติร์ดจ่าจะยังยั่วไว้ในหัวอย่างเราจังรวยเก๋นักเก๋เฮาจังรวยไว้เนี่ยเนาะรวยจีเลยจ่ามันอย่างเราคนเดินเราก็เป๊ะปอดเต้นเราก็ไม่แม่งเป๊ะมันเลยยากเราชาติที่เจอเกาหลีก็เต้นเนาะไปใช้ทุกสิ่งสังคมซอยากเราชาติที่เจอเอเชียแล้วเดินจีบงยังเราก็เป๊ะสังสอเชียยากเราลูกกังเตียแต่ชินเราลูกที่จะอเมริกาเราจีโตใช้สังสอจะที่เจอตรงนี้ได้เมื่อที่ฝั่งเป็ดจะหนึ่งพงจะเป็ดจีบอจะเป็ดสาหร่ายเตี้ยอเมริกาที่เกาหลีเขาเต้เต้รัสเซียที่ชัวร์เลยมึงเก็บพงยืนตรงชี้หูสั่งจีมาได้จีเต้เราจวนละเราวันหลังเราก็ตัวรุ่นเต้เต้หน้าเต่าใช้ซื้อแต่สิ่งที่เราเรียนเราคนใดอยากคนในสาที่คนในหายแต่สิ่งจงฟื้นอเมริกาที่จงฟื้นที่เจอเราจีอยากหายในหายที่เราจีสาในสาสุดสั่งจีอยากสุดสั่งยังนะถ้ากุญซาเลยจีเนี่ยจุกุญซาชื่อสีเจ้าจุชื่อสีจ้าแต่งพอจีรวยจุ่มพอซื้ออ่ะเจ้าเกตไทยยังเจ้าจะจะยงเมื่อเจ้าเกตไทยยังหล่อรวมมาเมื่อเจ้าเกตไทยยังหล่อไม่จะสืบสร้างหนอนเนี่ยรถรถก็ซื้อไปปอกหล่อเลอะหนอมายาวีหล่อเลอะเจ้าเกณฑ์ยังเจ้าเกย์หนอล่าลวกเจ้าเกย์ชิดช่างรุจิแต่เช่นเราเป้อยากหล่อหนอรุ่นเดียเต้นหนอมาชิดช่างเป้ขอนหนอซื้อจะสืบสร้างแบบที่คุณซอนรุจิตุนจวนหล่อจารุนี่นู่นเนาะมันหนอรองเชียยาเลนเดอร์กูจงนั่งกูกูว่าเต่าลามูจีเป้ยจงยังยัดท้องเปลือยตัวรู้เลยก็ซื้อเนื้อตัวเป็นมงสเตมีเดียเลยยังมงติเชอร์สาวซื้อลำมือสาวเลยน่าละซื้อไอ้จงเชียนดาวยังเลยน่าทักกับเป้ยชุดเดียวไอ้จงยังมังเนื้อตัวมงสเตที่ท้องเปลือยตัวรู้เลยก็ซื้อแล้วกับเป้ยชุดเดียวตัวใส่จักรไทยยังยัดซึ่งไอ้กับเป้ยชุดเดียวตัวใส่จักรยืมเพิ่งว่าชิลัวกับจารุนุ่งเป้ยมงตัวตะการหล่อชินจีลำมือก่อนไว้หันหนึ่งลำมือเนื้อตัวอีได้รูปโอเคไอ้กับเป้ยเทดีจักรจุ่มจีจอกดีจักรว่าเนี่ยนอนซุ่มเจ้าเที่ยกับเป็ดเที่ยจิตโตรวดหรือหันหนึ่งมอเป็ดชั่วโมงจิตจ่อเป็ดเที่ยจิตโตรวดหรือหันหนึ่งมอเป็ดเมื่อตัวจะเหมือนบ้านดันรัวจองเรียนาส่วนจีละไอ้ท่ากับเป็ดเนี่ยดอกกระตือเราช่วยเหลือชีลูช่วยเหลือชีจ่าฝึกเป็ดยาไอ้ตุ้งไอ้ช่วยเหลือสมุจิแค่คนสาวดอกกระตือช่วยเหลือเนี่ยตุ๊ดตุ๊ดเนี่ยขาดตัวส
赵奴罗家奴用你用老赵了种肥梦用有一说虎一说海都你说的包老师哎呀那罗家用大心了说的你要读读书餐对我的呀那几那嘛哎呀那叫他死了那个种能贴着了快古生我怎么别了结果要老母手里老师哎种下边嘛心机哎呀那他搞别说的到这个哎呀那生这个是好生了呀这个是家父哎别嘛心机都怒切哎我长到